จุคน ตี้ก่ำลังสดับฮับฟังกับรายก๋านวิทยุ ตังคลื่น 104 ต๋ามคลื่นต่างๆ ก็ต๋าม หรือผ่อตังเฟซบุ๊ก ยูทูบ หรือว่ากลุ่มไลน์ต่างๆ ก็ต๋าม เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธากั๋นแหมกำนึ่ง ทุกๆ วันเสาร์วันติ๊ดกับรายก๋านธรรมะวาไรตี้ส่งถึงบ้านนะ กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง วันนี้ก็ได้มาเอิ้นมาตั๊กมาตายมาเป๋นกู้เป๋นกีมกับศรัทธาญาติโยมกั๋น ตรงกับวันอาทิตย์หรือว่าวันติ๊ดตี้ 10 กันยายน 2566 เนี่ย ศรัทธาญาติโยมตังหลาย วันคืนก็ลงไป ลงไป เดี๋ยวก็วัน เดี๋ยวก็คืน หมุนเปลี่ยนเวียนไป แล้วก็ผ่านเลยไป ระหว่างตี้เฮามีจีวิตอยู่ ระหว่างตี้เฮาก่ำลังใจ๊จีวิต ศรัทธาญาติ ตราบใดตี้เฮายังมีลมหายใจ๋อยู่ เฮาก็บ่ดีตี้จะประมาท แต่ว่าอู้กั๋นไปแล้วเรื่องก๋านประมาทในก๋านใจ๊จีวิต ก็อย่างตี้ฮู้ มันก็ผลัดเปลี่ยนหมุนเวียนกั๋นไป มันบ่มีอะหยังตี้จะจีรังยั่งยืน และบ่มีสมบัติพัสถานอะหยังตี้จะตวยติดต๋ามเฮาไป วันนี้เฮาก็จะได้มาเอากิณกะต่างๆ เกี่ยวกับก๋านใจ๊จีวิตอย่างใด ก๋านใจ๊ เฮาจะทำโต๋อย่างใด บางคนเกิดมายังสับสนโต๋เก่าอยู่ ศรัทธาญาติ เกิดมาบางคนยังสับสนโต๋เก่าอยู่นะ ว่ายังหาโต๋ตนตี้แต๊จริงโต๋เก่ายังบ่ได้ เกยบอกหลายครั้งแล้วว่า คนเฮาเกิดมา กู้คนมีกาเตาเตมกั๋น มีกาเตาเตมกั๋น มีเวลาเต้ากั๋น 24 ชั่วโมง มีกู้อย่างพร้อมเหมือนกั๋นหมด แต่เฮาจะใจ๊จีวิต จะดำเนินจีวิตของเฮาอย่างใด มันอยู่ตี้โต๋ของเฮา บ่ใจ้อยู่กับคนอื่น คนอื่นบ่มีสิทธิ์ตี้จะมาตัดสินใจ๋ของเฮาเอง นอกจากโต๋ของเฮาว่าเฮาจะเลือกตางเดินอย่างใด อยู่ตี้ว่าเฮาเนี่ยจะเลือกตางเดินเอง แต่เวลาผิดพลาดไปแล้ว มันก็เป๋นบทเรียนไป เป๋นบททดสอบไป เฮาก็เริ่มต้นใหม่ได้ ก๋านเริ่มต้นใหม่มันบ่มีกำว่าสาย บางครั้งเฮาฮู้เต้าบ่เถิงก๋าน บางครั้งเฮาบ่มีประสบก๋ารณ์ เพราะก๋านเลี้ยงดูแต่ละครอบครัวมันบ่เหมือนกั๋น มันแตกต่างกั๋นไป บางครั้งเฮาอาจจะมีก๋านผิดพลาดตวย บางครั้งเฮาอาจจะทำอะหยังตี้มันเลยเถิดไป แต่เฮาก็ต้อง ในเมื่อเฮาฮู้แล้ว เฮาก็กลับใจ๋ เฮาสามารถมาปรับพฤติกรรม ปรับทัศนคติโต๋เก่าใหม่ได้ บ่ใจ้ว่าต๋ามใจ๋โต๋เก่าตลอด ก๋านอยู่ส่วนรวม ก๋านมาใจ๊จีวิตในสังคมหมู่มาก มันต้องปรับเข้าหากั๋น บ่ใจ้ว่าเอานิสัย เอาใจ๋คอ เอาแต่ใจ๋โต๋เก่ามาเป๋นตี้ตั้ง มันก็อยู่กั๋นบ่ม่วน มัน ก็มีก้าเรื่องก้าราว ทั้งนี้ทั้งนั้นเหมือนกั๋น ศรัทธาญาติโยมตัง ตึงวันนี้ต่างคนต่างก็ดิ้นรนเปื้อความอยู่รอด ดิ้นรนเปื้อจะเอาตั๋วรอด ดิ้นรนคืออยากเป๋นใหญ่เป๋นอย่าง นี่คือมันเกิดจากความอยากของคน มันก็เลยก๋ายเป๋นว่านานาจิตตัง คนนั้นก็กึ๊ดอย่างนึ่ง คนนี้ก็กึ๊ดอย่างนึ่ง ก็ก๋ายเป๋นว่าชิงดีชิงเด่นกั๋นไป ก็เลยเกิดปัญหากั๋นขึ้นมา แต่อี่ป้ออี่แม่ศรัทธาญาติโยมตังหลาย ได้มีธรรมะคอยคุ้มกั๋น คอยจี้หนตางตี้สงบ ก็ถือว่าเป๋นบุญ เป๋นเนื้อนาบุญตี้ดี เป๋นบุญกุศลของอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ศรัทธาญาติโยมตัง ก๋านตี้เฮาได้ฟังธรรมะ ทำหื้อเฮาได้ขัดเกลาจิตใจ๋ ทำหื้อเฮาได้ฮู้ตันเหตุก๋ารณ์สถานก๋ารณ์ ธรรมะกำสอนขององค์บวรพระสัมมาสัมพุทธเจ้านี่ ศรัทธาญาติโยมตังหลาย บ่มีก๋านล้าสมัยเนาะ เพราะว่าแต่ละอย่างตี้มันเกิดขึ้นส่วนมากนี่ก็ เหมือนตี้น้ำธรรมกำสอนหรือในธรรมะเปิ้นได้เอามาอธิบาย เอามาอู้ เอามาเกิด เอามากั้นไว้ก่อนว่า เออ อย่างอี้เป๋นอย่างอี้เนาะ เนี่ย ใผได้ฟังธรรมะ เฮาจะได้ฮู้เต้าเถิงก๋าน เฮาจะได้ฮู้ แล้วก็จะได้ตันเหตุก๋ารณ์สถานก๋ารณ์นั้น ถือว่าโชคดีตี้ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ตี้ได้ฟังธรรมะตึงวัน ขัดเกลาจิตใจ๋ไปตึงวันตึงวัน ทำหื้อเฮาเนี่ย จิตใจ๋ลมเย็นสงบไป บ่ต้องไปวุ่นวาย บ่ต้องไปอะหยังตังนอกละ อันตี้มันผ่านๆ มา มันเฮาผ่านมานักแล้ว เฮาก็ป๋งปล่อยไป บ่ต้องไปอะหยังนักหนาแล้ว เพราะว่าวัยของเฮาต๋อนนี้มันเป๋นวัยทอง วัยก๋างคน วัยตี้เป๋นไม้ไก่ฟางไปแล้ว เฮาก็สร้างแต่คุณงามความดีไป ทำไป ตี้เหลือเฮาก็ปล่อยหื้อลูกหื้อหลานทำต่อไป รุ่นต่อรุ่นต่อรุ่นต่อรุ่นไป บ่เหมือนว่านั้น รุ่นเฮาก็ได้ลาละโลกไปมัน เฮาก็ละเอาแต่ไป เฮาก็ได้หอบเอาบุญเอากุศลตี้เฮาได้สร้างได้ทำ เอาโตยติดโตไป เป๋นแสงสว่างนำตางไปสู่ตี้ดี ไปสู่ในนิพพาน แป๋งจิตแป๋งใจ๋แก่โตแล้ว ศรัทธาญาติโยมตังหลาย แป๋งจิตแป๋งใจ๋หื้อมันใสๆ หื้อมันสะอาด บ่ฮู้เฮาจะหลับต๋ายหรือเฮาจะไปเมื่อใดอย่างใด เฮาก็บ่ฮู้ แต่ในวันต่อวันต่อวัน คือเฮาในแต่ละวันหมั่นสร้างคุณงามความดีวันละเล็กละน้อยก็ยังดี ไอ้ตังนอกตี้มันวุ่นวาย มันอะหยังก็อันนั้นก็แล้วแต่เขาไป เพราะเฮาได้ผ่านมาแล้ว เถิงวัยตี้เฮาจะต้องพักผ่อนอยู่กับบ้านกับจองไป ฟังธรรมะไป อู้เอ่ยสนทนาธรรมกับตุ๊เจ้าพระเณรกั๋นกับครูบาอาจ๋ารย์ นี่ ต๋ายไปเฮาก็บ่เสียดาย เพราะว่าเฮาได้มีธรรมะติดเนื้อติดโตไป บ่ใจ้ต๋าย เมื่อใก้จะต๋ายมาแล้ว โอ้ หาบุญกุศลอะหยังตี้จะเอาไปจ้วยในทันท่วงทีมันก็บ่มีละ เพราะว่าเฮานึกบ่ออก เพราะว่าเฮาได้ทำบุญอะหยังเอาไว้ เฮาได้สร้างความดีอะหยังเอาไว้ ไอ้ภาพตี้เฮาทำบ่ดีนั่นแหละ มันจะมาปรากฏต่อหน้า ก่อนตี้เฮาจะถอดจิต ดวงจิตจะเศร้าหมอง ศรัทธาญาติโยม ดวงจิตมันจะเศร้าหมองไป ก็อย่างตี้ว่า แต่ว่าดวงจิตของเฮามันจะเศร้าหมอง ต๋ายต๋าบ่หลับ อย่างเพราะว่าพะวงห่วงหน้าห่วงหลังห่วงหั้นห่วงนี่ อันนั้นก็ของกู อันนี้ก็ของกู ต๋ายไปก็เป๋นนกกาแก๋เฝ้าอยู่หน้าวัด จับหลังคาวัด วนเวียนอยู่ข้างวัด รอหื้อญาติปี้น้องอุทิศส่วนบุญมา ก็หันปี้น้องมาก็ของกู ของกู ของกู อยู่บนหลังคาวิหาร มันเป๋นวิบากกรรม ศรัทธาญาติโยม อันไหนปล่อยได้ก็ปล่อยไป อันไหนก็วางได้ก็วางไป นึกอย่างเดียวว่า มาคนเดียว ไปคนเดียว บ่มีอะหยังติดตั๋วมาอย่างสักอย่าง นอกจากบาปกับบุญ ติดจิตดวงวิญญาณของเฮามา เฮาไปเกิดกี่ภพกี่จาติ จิตวิญญาณของเฮามันก็มีบาปกับบุญติดตั๋วอยู่นะ ลบล้างจึงบ่ออก หื้อเฮาหมั่นสร้างคุณงามความดี มันเถิงเวลาตี้เฮาต้องทำใจ๋ ต้องปลง ต้องวาง อะหยังตี้เป๋นความสุข เป๋นบุญกุศล เฮาทำไปเต๊อะ เฮาทำแล้ว บุญเกิดจากใจ๋เฮาละ เฮาฮู้สึกว่าสบายใจ๋ แล้วเวลาเฮาใก้ต๋าย เฮายังนึกเถิงว่า โอ๊ย วันนั้นไปตานเตนตี้หั้น วันนั้นไปฟังธรรมตี้นี่ สารพัดสารเพ นี่ มันก็บุญกุศลมันก็จะเกิดขึ้น เฮาก็จะต๋ายไปแบบอมยิ้ม แบบ โอ้ สบาย เฮามีเสบียงบุญไปแล้ว บ่ใจ้ต๋ายไปก็คว้าหั้นผ่อนี่ หาอันใดก็บ่ปะ มีกะเรื่องกะราวตี้เฮาได้ไปสร้างไปทำเอาไว้ ได้ไปฆ่าคนนั้น ได้ไปฆ่าสัตว์อันนี้ไป มันจะลอยมาเต็มหน้าเต็มหลัง ก็เหมือนตี้เกยเล่า ถ้าจ๋ำบ่ผิด เกยเล่าอยู่ครั้งนึ่งว่า ต๋อนนั้นอาตมาภาพหรือว่าตุ๊ปี้ยังบ่เกย ยังบ่ได้บวชเต๊อะ ไปแป๋งบ้านอยู่ใก้ๆ กับแม่ก๊าขายหมู แม่ก๊าขายหมูคนนี้ เปิ้นบ่ใจ้เป๋นโรงงานนะ ศรัทธาญาติโยม เปิ้นเป๋น เปิ้นฮ้องเป๋นบ้านเปิ้นนั่นแหละ แต่เปิ้นชอบไปเซาะเอาหมูต๋ามบ้านต๋ามจ๊องนี่ ไปซื้อเปิ้นมา แล้วก็เอามาชำแหละต๋อนเจ๊ามืดนี่นะ เจ๊ามืดมาก็เอาละ เสียงหมูฮ้อง อี๊ด เอา ก็แล้ว โอ๊ย ไอ้เฮาก็นอนฟังอยู่วันคืนฮุ่ง คืนฮุ่ง เปิ้นทำอย่างอี้เป๋นประจ๋ำ หล้าต๋ำหล้าต๋อนนั้นเปิ้นบ่มีคนงานจ้วย เปิ้นยังฮ้องเอาตุ๊ ต๋อนนั้นยังบ่บวช ยังเป๋นละอ่อนน้อย ยังเป๋นหมอกหนุ่ม ฮ้องเอาไปจ้วย เฮาก็ได้ว่าไปอยู่ คือเฮาไปก๋ำหางหมูไว้ ก็โดยความฮู้เต้าบ่เถิงก๋าน เฮาก็จักหางหมูไปหื้อมันโลนเน่อ เฮาก็ก๋ำหางหมูไว้ และคนหลอนหล่อมาจากไหนก็บ่ฮู้ ตี้มืดๆ มาเถิงก็เอาไม้หน้าสามใส่โบ๊ะ โอ้ย อี่ป้ออี่แม่ตังหลาย ตุ๊โลนเข้าไปในป่า ตกใจ๋ ไปอยู่ไปเกิ่งวันกว่าจะออกมา ทำใจ๋บ่ได้ มันต่อหน้าต่อต๋า อันนั้นก็ดิ้นปัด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  ตุ๊ก็ป่อยหางโลนน่ะ ไปหลบอยู่ในป่าปู้น ไปเกิ่งวัน ไปทำใจ๋ แล้วก็ดิ้นปัดปัดปัดสักกำ เปิ้นก็ โอ้ บ่อยากจะเล่า ศรัทธาญาติโยม ภาพยังติดหูติดต๋าติดใจ๋อยู่ ว่า โอ้ย ต่อไปนี้ครั้งนี้ครั้งแรกและครั้งเดียว จากหั้นมา ก็ทำเป๋นปกติของเปิ้น เปิ้นก็ชำแหละ แล้วก็เอาไปขาย ไปส่งต๋ามกาดต๋ามอะหยังของเปิ้น ทำอย่างอี้ตึงวัน ตึงวัน ตึงวัน มีอยู่วันนึ่ง ป้าคนนี้ แม่ญิงคนนี้ ตี้เป๋นเจ้าของ ตี้ไปซื้อหมูมา ตี้อยู่ข้างบ้าน เปิ้นล้มป่วยบ่สบาย ล้มป่วยบ่สบาย แล้วเปิ้นคนโอนตวย น้ำหนัก 100 ป๋าย 150 กว่าโล เตียวก็ตุตะ ตุตะ เปิ้นบ่สบายมาปุ๊บ เปิ้นก็หยุดในก๋านตี้ชำแหละหมู บ่มีใผไปซื้อไปเซาะมา เปิ้น แต่เฮาได้ยินเสียง บ่ใจ้เสียงหมู ศรัทธาญาติโยม เสียงป้านี่แหละ ฮ้อง โอ๊ย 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 วันดีคืนดีก็ฮ้องเสียงหมู ด้วยความเจ็บปวด ตุ๊ปีก็ไปเยี่ยมต๋ามมารยาทข้างบ้าน ขึ้นไปแอ่วหา ไปถามว่าเป๋นอย่างใดพ่อง เปิ้นก็บอกว่าหลับต๋าก็บ่ได้ หลับต๋าก็หันก้าหมู มาเอาปากมาขบอะ มากุ้ย มาซุน มานี่ มาไล่ บ่หื้อหลับ ทรมาน เป๋นอย่างอี้มาหลายเดือน ศรัทธาญาติโยม นอนค้างอยู่หั้น ลูกหลานเปิ้นก็เอามาเป๋นผ้า เป๋นเอาข้าวเอาน้ำอะหยังมาหื้อต๋ามปกติ แต่ก๋างคืนนี่นอนบ่ได้ นอนบ่ได้ เปิ้นก็ค้าง ซ้ำเตื้อก็ฮ้อง ซ้ำเตื้อก็กาน กานเหมือนหมู อันนี้เป๋นเรื่องจริง หันกับต๋า ศรัทธาญาติโยม กานเหมือนหมูอยู่ในบ้าน แล้วก็ค้าง ค้างเหมือนหมู อยากข้าว ลูกหลานเอามาหื้อ กิ๋นบ่ได้ กิ๋นนี่ร่างก๋ายเปิ้นก็เมินเข้า เมินเข้าก็ทรุดลง ทรุดลง ไปหันแหมกำนึ่ง ศรัทธาญาติโยม สุมาอภัยเปิ้น โผแม่ตี๋นเปิ้น โผแม่ตี๋นในคนโอนมันจะสั่นๆ ลุกๆ เว้ย โผแม่ตี๋นกิ่วลง กิ่วลงอะ ตึงสองข้าง กิ่วลง กิ่วลง เอาไปมา ได้บ่เมินบ่นาน โผแม่ตี๋นหลุดออกมาตึงสองข้าง โอ้ ไปหันแล้ว เฮาก็เลยว่า นึกแล้วว่า นี่แหละ กรรมเวร บ่ต้องจาติหน้า มันตันต๋า แต่เฮาก็บ่ใค่ว่าหื้อเปิ้น เฮาก็ได้กระดัก อยู่ได้บ่เมินบ่นาน เปิ้นก็ได้ต๋ายจากไป ต๋อนเปิ้นเอาไปเผา ศรัทธาญาติโยม ยังบ่จบเตื้อนะ ต๋อนเปิ้นเอาไปเผา ไอ้โลงศพ อันเดิมๆ นั้นมันใส่บ่ได้ เพราะมันขึ้นอืด ปองออก ปองออก ต้องไปสั่งทำโลงศพพิเศษ ใหญ่กว่าเก่า เอามาใส่ เปิ้นเอาไปเผา โอดทบธัมโมสังโฆ บ่ต้องใจ๊เจื้อเพลิง ใจ๊น้ำมันอะหยัง ไฟลุก ปบ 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 มีก้าไขมัน มีก้าน้ำมัน ตกโสดสะ โสดสะอยู่แล้ว น้ำมันมันหยดลงมา เหมือนเฮาปิ้งหมูนั่นแหละ ศรัทธาญาติโยม อันนี้มาอู้ บ่ใจ้ว่ามาอู้ หื้อศรัทธาญาติโยมเลิกกิ๋นหมู บ่ใจ้นะ อันนี้มันเป๋นเรื่องแต๊เรื่องจริง หันกับต๋า โอ้ย ไปหันแล้วก็ตุ๊กข์ ก็เลยป๋งเวทนาว่า นี่แหละ จีวิตใผใผก็ฮัก แม้แต่ยุง สิ่งมีจีวิตกู้สิ่งกู้อย่าง ต่างก็ดิ้นรนเปื้อความอยู่รอด เปื้อเอาตั๋วรอด หื้อใจ๊จีวิตอยู่ในบนโลกใบนี้ อย่างมีความสุขเต้าเตียมกับคนอื่นเปิ้น ต่างคนต่างมีหน้าตี้ก๋านงาน ต่างคนต่างก็อยากมีจีวิตตี้ดีขึ้น ก็ดิ้นรนกั๋นไปต๋ามสาขาอาชีพกั๋นไป เฮาบ่ควรไปเบียดเบียน เถิงเปิ้นจะต่ำต้อยด้อยกว่าเฮาก็ต๋าม บ่ว่าจะเป๋นสัตว์เดรัจฉาน บ่ว่าจะเป๋นคน บ่ว่าจะเป๋นอะหยังก็ต๋ามตี้มีจีวิต ตี้มีจีวิตอยู่ ศรัทธาญาติ เฮาบ่ดีไปเบียดเบียน บ่ดีไปพรากจีวิตจากเปิ้น ก็เหมือนเปิ้นเหมือนเฮา เอาใจ๋เขามาใส่ใจ๋เฮา เฮาฮักจีวิต เข็มแตงหน่อยนึ่ง เฮาฮู้สึกเจ็บ เฮาต้องไปฮักษา เป๋นหั้นเป๋นนี่หน่อย เฮาก็ฮู้สึกบ่สบาย เฮาก็กั๋วจะต๋าย เป๋นหั้นเป๋นนี่ละ ฟั่งไปหาหมอ ฟั่งไปโฮงบาล ก็เปื้ออะหยัง เปื้อจะมีจีวิตตี้อยู่สุขสบาย บ่มีโรค บ่มีภัย อยากมีจีวิตอยู่ต่อ ยังบ่อยากต๋ายเต๊อะ เฮาก็ฮักจีวิต เปิ้นก็ฮักจีวิต แล้วนี่เฮาไปพรากจีวิตจากเปิ้น ไปพรากจีวิตของเปิ้น ไปพรากจีวิตจากครอบครัวเปิ้นมา ลองกึ๊ดย้อนผ่อ ทุกจีวิตมีก้า เพราะฉะนั้นบ่ต้องไปเบียดเบียน บ่ต้องไปยุ่งเกี่ยวหรือไปดูถูกคนนั้นคนนี้เปิ้น หรือหันเปิ้นด้อยกว่า กู้คนมีก้า มีก้าในตั๋วของตั๋วเก่า เพียงแต่ว่าเฮาต้องค้นคุณค่าในตั๋วของตั๋วเฮา หื้อปะ หื้อเจอ ตราบใดเฮายังสับสน ยังวุ่นวายอยู่กับจีวิตอยู่ เฮาก็ค้นหาตั๋วต๋นตี้แต๊จริงบ่ปะ อย่างตึงวัน บางคนใหญ่มา ใหญ่แล้งใหญ่ลมมา แต่หากความหมายในจีวิตบ่มี ความหมายในจีวิตบ่มี เพราะหยัง ก็เพราะว่าตั๋วเก่าเนี่ยยังหาตั๋วต๋นตี้แต๊จริงบ่เจอ คนเฮามีคุณค่าในตั๋วเก่า จะไปดูถูกตั๋วเก่า หันเปิ้นทำได้ เฮาทำได้ เฮาจะบ่ต้องท้อ บ่ต้องไปดูถูกตั๋วเก่าว่า เออ บ่ได้อะ เฮาเยียะบ่ได้เหมือนเปิ้น คือกู้สิ่งกู้อย่าง เฮาต้องลอง เฮาต้องทำ ก๋านผิดพลาดคือเป๋นก๋านตี้เฮาได้ประสบก๋ารณ์ ได้เฮียนฮู้ เป๋นบทเฮียนหื้อเฮา กู้คนมันผิดพลาดกั๋นมาตังนั้น แต่เฮาเอาความผิดพลาดมาเป๋นบทเฮียน มาเป๋นประสบก๋ารณ์ ว่า เออ อันนี้ทำแล้วมันบ่ดี บ่ถูก บ่ควร เฮาก็มาปรับปรุง เฮาก็ค้นคว้าหาตั๋วเก่านี่หื้อเจอ บ่ต้องไปค้นคว้าหาจีวิตคนอื่นเปิ้น อู้ซื่อๆ ก็ว่าบ่ต้องไปยุ่งเรื่องเปิ้น เอาผ่อในตั๋วของเฮานี่ เปิ้นฮ้องว่าคนค้นคน เอาตั๋วเฮานี่แหละ เฮา ฮักอะหยัง เฮาชอบอะหยัง เฮาต้องก๋านอะหยัง แล้วเฮาจะทำอะหยัง และทำสำเร็จก่อ เฮาต้องมีความหวัง เฮาต้องหื้อกำลังใจ๋ตั๋วเก่า อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย เปิ้นบอกว่า โลกนี่บ่มีอะหยังตี้เป๋นของเฮากู้อย่าง ล้วนเป๋นสิ่งสมมุติ ทรัพย์สิน จื้อเสียง เงินทอง บ่มีอะหยังแน่นอนทั้งนั้น ใผๆ ก็อยากจะมีจีวิตตี้ดีๆ อยากเป๋นตี้ยอมฮับ ทำหื้อกล้าทำบางสิ่ง มันทำหื้อเฮากล้าทำบางสิ่งบางอย่าง โดยบ่ละอายแก่ใจ๋ตั๋วเก่า เนี่ย บางคนข่มเหงเปิ้น บางคนแม้แต่เปิ้นกั๋น คุกคีกั๋นมา ตั๋วเก่าฮู้ว่าได้ดิบได้ดี ก็เข่เปิ้นขว้าง เข่เปิ้นทิ้งไป เพื่อตี้จะเอาตั๋วเก่าสูงขึ้น บางทีครอบครัวเหมือนกั๋น ฮิหอมรอมริบกั๋นมาโตยกั๋น เป๋นครอบครัวกั๋นมา ก็อย่างตี้เป๋นข่าวหันกั๋นอยู่ตึงวันน่ะ ศรัทธาญาติ ได้คนนึ่งได้ดิบได้ดี คนนึ่งถูกหวยมาปุ๊บ เป๋นเรื่องเป๋นราวต้องหย่าร้างกั๋น ก็เพื่ออะหยัง เพื่อความโลภ ความอยาก มันบ่มีอะหยังแน่นอน กู้คนก็อยากมีจีวิตตี้ดี อยากเป๋นตี้ยอมฮับ แต่ในหื้อมาในตางตี้ถูกต้อง บ่ใจ้ทำโดยตี้บ่ละอายใจ๋ตั๋วเก่า ทั้งๆ ตี้ฮู้ว่ามันบ่เหมาะ บ่ควร อันนี้บ่ถูก ทั้งนี้ทั้งนั้นเกิดมาจากความโลภจ๋นหลง ผิดถูกแยกแยะบ่ออก เอาเปรียบหลอกลวง ละทิ้งศักดิ์ศรี ทำกู้อย่างเปื้อหื้อมาได้ยัง ได้เปื้อจื้อเสียงหรือเงินทองก็ต๋าม หื้อเฮาเผื่อใจ๋ไว้พ่อง ศรัทธาญาติโยมตังหลาย เผื่อใจ๋ไว้พ่อง จะไปยึดติดจ๋นปล่อยบ่ลงป๋งบ่ได้ วันนี้เฮาเกยมี วันตังหน้าเฮาอาจจะบ่มีก็ได้ หื้อเฮาใจ๊จีวิตด้วยปัญญา จงใจ๊แก้ปัญหาด้วยสติ กู้สิ่งกู้อย่าง เฮาต้องใจ๊ปัญญา ใจ๊สติ จะไปเอาความโลภมาครอบงำ จ๋นนึกหยังบ่ออก ทำหยังก็บ่เกยกึ๊ด เฮาบ่ได้เป๋นเจ้าของอะหยังสักอย่างในโลกใบนี้ แม้กระทั่งคนตี้เฮาฮักตี้สุด เมื่อเถิงเวลามันก็ต้องจากกั๋นไปเหมือนกั๋น เฮาอย่างตี้บอกว่าเฮามาคนเดียวก็ไปคนเดียว ต๋อนเฮาอยู่ตวยกั๋นก็ทำความดีตวยกั๋น เป๋นกัลยาณมิตรตี้ดีต่อกั๋น เป๋นผัวเมีย เป๋นครอบครัวตี้ดีต่อกั๋น เป๋นป้อเป๋นแม่ เป๋นลูกกั๋น ก็หื้อความฮัก ความกตัญญู พอต๋ายไป นี่แหละ คนตี้เฮาได้สร้างเอาไว้นี่ เปิ้นก็จะระลึกนึกเถิงเฮา เปิ้นฮ้องว่าเป๋นกัลยาณมิตร มาปะกั๋นในจาตินี้ จาติหน้ามันก็ยังผูกพัน เพราะว่ามันติดในจิต ในดวงจิตของเฮา ในจิตวิญญาณของเฮา มันล่องลอยไป แต่ความฮู้สึก ความฮู้สึกตี้เกิดมาแหมจาตินึ่ง เอาไปปะไปเจอกั๋น มันจะฮู้สึกว่ามีความ ผูกพัน ฮู้สึกว่าหน้าคุ้นๆ เหมือนเกยหันตี้ไหน บางคนก็ฮู้สึกว่า โอ้ ฮู้สึกว่าคนนี้ถูกชะตา นะ เกยมี บางคนยังบ่เกยฮู้จักกั๋นเลย แค่ได้ยินจื้อก็ใค่ฮู้ใค่หัน ใค่ฮู้จัก เพราะอะหยัง ก็เพราะว่าบุญกุศลเกยสร้างเกยโฮมกั๋นมา เหมือนกั๋น ศรัทธาญาติโยม บางทีเฮาไปตานเตนตี้หั้น ตี้นี่ หรือว่าไป เฮาเกยฮู้จักกั๋น หน้าคุ้นๆ เอ๊ะ บางทีหันถูกชะตากั๋น อู้กั๋นกำสองกำฮู้ ก๋ายเป๋นเปิ้น ก๋ายเป๋นคนฮู้จัก ต๋าก๋ายเป๋นคนสนิทกั๋น เนี่ย เพราะว่า เฮาเกยสร้าง เฮาเกยเป๋นกัลยาณมิตรตี้ดีต่อกั๋นมา เฮาเกยสร้าง เกยโฮมทำบุญกั๋นมา มันบ่มีอะหยังตี้เป๋นเหตุบังเอิญบนโลกใบนี้ ตี้เฮาได้ผูกพัน ได้ฮู้จัก ได้อู้ ได้ปะกั๋น นี่แหละ ล้วนแล้วแต่ว่าเฮาเกยทำบุญมาโฮมกั๋นมา เหมือนศรัทธาญาติโยมก็ อย่างตุ๊ปี ก็เกยทำบุญโฮมกั๋นมา เถิงได้มาฮู้จัก เถิงได้มาอู้มาเอ่ย เถิงได้มาฮู้สึก มีความฮู้สึกว่า ได้เป๋นกัลยาณมิตรตี้ดีต่อกั๋น นี่ มันบ่ใจ้บังเอิญ มันมีตี้มาตี้ไปตังนั้น ศรัทธาญาติโยม โลกใบนี้บ่มีบังเอิญ บางคน กู้โผโตเมน ปู๊น อยู่คนละโลก อยู่คนละประเทศ ก็มาเป๋นเนื้อกู้กั๋นได้ ก็เพราะอะหยัง ก็เพราะว่าเฮาเกยได้สร้าง ได้ทำบุญโฮมกั๋นมา พอมาจาตินี้ มันต้องกรรมใผกรรมมัน มันก็ปาปัดปากั๋นไป สุดท้ายก็ต้องมาปะกั๋น สุดท้ายก็ต้องมาปะกั๋น บางคนอยู่คนละจังหวัด บ่เกยฮู้จักกั๋นเลย แต่พอไปทำบุญตี้หั้นตี้นี่ไปปะกั๋น ถูกอกถูกใจ๋ เออ เฮาก็ยังกึ๊ดเติงหาเปิ้นเนาะ โอ้ วันนั้นไปปะคนนั้นปะคนนี้ตี้หั้นตี้นี่ นี่คือความผูกพันตี้เฮาได้โฮมกั๋นมา เปิ้นฮ้องว่าสายบุญ เวลาเฮาไปทำบุญ เปิ้นเถิงบอกว่าเวลาไปทำบุญจะไปไปคนเดียว หื้อโจนเอากัลยาณมิตรไปโตย ไปก็ได้ไป เออ วันนี้จะไปทำบุญตี้หั้นเน่อ ไปก่อ วันนี้เปิ้นมีทำบุญวัดหั้นวัดนี่ เฮาก็ไป โจนเปิ้นไป นี่แหละคนตี้เฮาโจนกั๋นไปนี่ จาติหน้า ความผูกพัน เกิดมาจาติหน้าปะกั๋นอยู่ตี้ไหนมันปะกั๋น เปิ้นฮ้องอายันตนะ มันจะดึงดูดเข้าหากั๋นอยู่ เฮาก็สามารถตี้ไปปะกั๋น เอ๊ะ หน้าคุ้นๆ เหมือนเกยหันตี้ไหน นี่ นี่แหละตึงหมดตึงมวล มันเป๋นสายบุญ ตี้เฮาได้สร้างได้ทำกั๋น ก๋านทำบุญ ศรัทธาญาติโยมตังหลาย อย่างตี้บอก คนเฮาบ่ต้องไป ในเมื่อเฮามีศีลห้าแล้ว เฮาฮักษาศีลเอาไว้แล้ว ได้นักได้น้อยบ่เป๋นหยัง ขอหื้อเฮาได้มีศีล ข้อสองข้อบ่เป๋นหยัง ค่อยๆ ฮักษาไปทีละข้อละข้อ เพราะอย่างน้อยนี่ เฮาก็ยังมีศีลอยู่ในใจ๋ เฮาจะได้บ่ไปเบียดเบียน บ่ไปกึ๊ดฮ้าย ปองฮ้าย บ่ไปว่าใผ นี่ ก็เฮาบ่มีศีลเหียเลย ปากนี่ฮับศีล เอาต๋ามบัตรประชาชน ศาสนาพุทธ ศาสนาพุทธก๋ายเป๋นพุทธสีแหล่ง เปิ้นถามเรื่องอะหยังบ่ฮู้เรื่องเลย วัดก็บ่เกยเข้า ใส่ไปต๋ามจาติเกิด นี่ มันเป๋นอย่างนั้น ในเมื่อเฮาเป๋นศาสนาพุทธ เฮาก็ต้องฮักษาศีล แล้วก็ต้องศึกษาเฮียนฮู้ตน ฟังธรรมะไป บ่ต้องเอา บ่ได้โบสถ์ บ่มีโอกาสได้โบสถ์ หรือว่ามีโอกาสได้มาเฮียนฮู้ในวัดในวา เฮาก็ฟังธรรมะไป นี่คือหน้าตี้ของพุทธศาสนิกชน มันเป๋นหน้าตี้ตี้เฮาต้องฟังธรรมะ ของได้นำไปปฏิบัติ ได้ศึกษา มีศีลฮักษา นี่ มันจะขัดเกลาจิตใจ๋ของเฮา ทำหื้อเฮาเนี่ย บ่ว้าวุ่น บ่เป๋นคนใจ๋ฮ้อน จะเป๋นคนสงบ ยิ่งฟังตึงวัน ตึงวัน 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 เหมือนครูบาอาจ๋ารย์ตุ๊เจ้าพระเณร เปิ้นสวดมนต์ไหว้พระกู้เจ๊ากู้แลง ก็เปื้อนั่งสมาธิ ก็เปื้อสร้างบุญบารมี สร้างกุศล และก็ฝึกขัดเกลาจิตใจ๋โตเก่า ฝึกได้หลายๆ อย่าง อย่างน้อยฝึกหื้อเฮาเป๋นคนตี้มีสติ เฮาได้ฝึกในก๋านทำสมาธิ เฮาได้ฝึกในก๋านมีความตั้งมั่น มันจะขัดเกลาไปเรื่อยๆ เรื่อยๆ ทำหื้อเฮาได้ซึมซับเข้าไป และจากนั้นมา เฮาก็จะเป๋นคนตี้สงบ ฮู้จักปลง ฮู้จักป่อย ถ้าเฮาทำดี อู้ดี กึ๊ดดีแล้ว คนอื่นเขาจะว่าอย่างใดก็จ้างมัน บ่เป๋นหยัง เมื่อเฮาทำดีแล้ว คนอื่นว่าบ่ดี มันก็เป๋นเรื่องของเขา บ่ใจ้เรื่องของเฮา คือเปิ้นต๋าอยู่น่ะ มันสามารถผ่อได้หลายอย่าง ผ่อในตางตี้ดีก็ได้ ผ่อในตางตี้บ่ดีก็ได้ คือกู้สิ่งกู้อย่างมันเป๋นดาบสองคม มันเป๋นความกึ๊ดของเขา ป่อยเขา แต่เฮาฮู้โตของเฮาเองดีว่า เฮาทำดีตี้สุดแล้ว เปิ้นว่าบ่ดี บ่ถูกใจ๋เปิ้นก็บ่เป๋นหยัง เป๋นเรื่องของเปิ้นละ บ่ใจ้เรื่องของเฮา แต่เฮาก็ทำดีของเฮาไป เมื่อเฮาทำดีแล้ว คนอื่นว่าบ่ดีก็เป๋นเรื่องของเขา เฮาจะไปละทิ้งก๋านทำความดีของเฮา ความดีของเฮามันอยู่ตี้โตของเฮา เฮาทำเฮาก็ได้ แต่บ่ใจ้ความดีของเฮา บ่ใจ้อยู่ในมุมมองของคนอื่น ตี้เปิ้นมองเฮาในหลายๆ แง่ หลายๆ มุม จับใจ๋แห้ง บ่จับใจ๋ก๋า เพราะฉะนั้นบ่ต้องเอามาเป๋นประเด็นตี้ว่า โอ้ เปิ้นว่าอย่างอั้นอย่างอี้เกิดความท้อ บ่ใจ้ ศรัทธาญาติโยม เฮาทำไปเต๊อะ ก๋านทำบุญ ก๋านทำความดี นี่ บางคนหันเปิ้นไปฮอมกั๋น อุ๊ย คนนั้นเปิ้นฮอม 100 เออ ตังค์เฮาบ่มี ตังค์เฮาบ่ปอ ต้องเก็บไว้ใจ๊ไว้จ่าย อันนั้นอันนี้ตวย เออ ฮอมสัก 10 บาท 20 บาท โก๋อาย โก๋เปิ้นผ่อ โก๋เปิ้นว่า บ่จ๋ำเป๋น ศรัทธาญาติโยม มันอยู่ตี้ใจ๋ของเฮา คันเฮาใจ๋ตกใค่ทำบุญ 5 บาท 10 บาทก็ได้บุญ คันเฮาบ่มีเลย เฮาก็ยกมืออนุโมทนาสาธุ สาธุ นี่บุญก็เกิด เพราะเฮามีความตั้งใจ๋ เฮามีความตั้งใจ๋ตี้จะทำ ตรงกั๋นข้าม ตรงกั๋นข้ามกับบางคน อันนี้บ่ได้ว่าใผ เปรียบเทียบหื้อฟัง บางคนออมเต้าอั้นเต้าอี้ปุ๊บ โอ๊ย ถ่ายรูปเน่อ ถ่ายหั้นถ่ายนี่ อันนั้นอันนี้ต่างๆ นานา อันนั้นก็มันเป๋นความสุขของเปิ้น เฮาก็บ่ต้องไปว่าไปอิจฉาเปิ้น แต่เฮาทำก๋านทำบุญบ่ต้องมาเดือดร้อนตั๋วเก่า เฮาทำบุญแล้ว กั๋วใส่น้อย กั๋วอายเปิ้น มี 100 ใส่ไป 100 เลย เขาบ่ได้ว่าดี บ่ต้องไปแคร์เปิ้น เขาบ่ได้ว่าดี ตั๋วเก่าปีกไป มีตังค์จะซื้อหื้อลูกหื้อหลาน บ่มีตังค์จะซื้ออันนั้นอันนี้ เดือดร้อนตั๋วเก่า ถามว่าได้บุญ มันบ่ได้ ศรัทธาญาติโยม ตั๋วเก่าทำบุญ แต่ตั๋วเก่าเดือดร้อน บ่ต้องไปทำ มันเดือดร้อน เป๋นตุ๊กข์กับตั๋วเก่าบ่ได้ มันจะได้ก็คือเฮามีความตั้งใจ๋เต้านั้น แต่เรื่องอย่างอื่น มันเป๋นส่วนประกอบในก๋านตี้ว่าทำบุญ ฮอมหั้นฮอมนี่ เฮาตั้งใจ๋ เฮามีเล็กมีน้อย เฮาก็ฮอมไป เอาต๋ามจิตศรัทธาของเฮา ก๋านทำบุญบ่มีก๋านบังคับ และเหมือนกั๋น ศรัทธาญาติโยมตังหลาย ไอ้คนตี้จ้องผ่อเปิ้นมันก็มี เข้าวัดแต๊ๆ นุ่งขาวห่มขาวแต๊ๆ แต่ผ้าขาวตี้นุ่งเนี่ยบ่เกยเตือน หรือว่าขาวบริสุทธิ์ บ่เกยเตือนจิตใจ๋เลย เข้าไปเปื้ออะหยัง ผ่อดีผ่อฮ้าย ไปจับผิดคนนั้นคนนี้ ถามว่าเข้าไปเปื้ออะหยัง เปิ้นไปก็ไป ไปก็หันอันนั้นหน่อย อันนี้หน่อย ก็ติก็ตายก็ว่า ผ่อซ้ายแลขวา ผ่อหั้นผ่อนี่ มุ่ยปากใส่คนนั้นคนนี้ บ่ดีเยียะ บ่ดีทำ กู้สิ่งกู้อย่างเวลาเข้าวัด เปิ้นว่าวัด วัดคือวัดจิต วัดใจ๋โตเก่า เวลาเข้าวัดปุ๊บ เข้าประตู๋วัด คือเฮาเอากู้สิ่งกู้อย่างวางไว้เลย กองไว้หน้าวัด แป๋งใจ๋หื้อขาวบริสุทธิ์ เหมือนเสื้อผ้าตี้ใส่มา แป๋งใจ๋บริสุทธิ์ เปื้อจะรองรับเอาบุญตี้เฮาตั้งใจ๋จะมาทำ บ่ใจ้เต๋มเปี่ยมน้ำล้นแก้วมา เข้ามาในวัด ตุ๊เจ้าว่าหยัง เปิ้นบอกหยัง ฮู้แล้ว ประเภทนี้ก็มี ฮู้ดีเหลือตุ๊เจ้าก็มีนะ เนี่ย หื้อเฮาวัดจิตวัดใจ๋ ปล่อยวางไว้หน้าวัดปุ๊บ ปิ๊กไปก็ค่อยเอาไป บ่ต้องเอาเข้ามา บางคนเข้ามาก็ โอ้โธ่ เป๋นนักข่าวเข้ามาเลย ปะก็ดีละ เนี่ย วันนั้นน่ะ นั่นเนี่ย เนี่ย วันนั้นน่ะ จึ๊ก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  มนุษย์ เนี่ย ศรัทธาญาติโยมตังหลาย หื้อเฮาปรับจิตปรับใจ๋ เปลี่ยนวิสัยทัศน์กั๋นใหม่ เพราะโลกตึงวันนี้มันบ่ใจ้อยู่คงตี้อยู่ มันเปลี่ยนแปลงไปเรื่อยๆ เฮาต้องปรับจิตปรับใจ๋ ปรับวิสัยทัศน์ของเฮา ใผจะมองเฮาแง่ไหนอย่างใดก็เปิ้น เรื่องของเปิ้น บ่ใจ้เรื่องของเฮา จะไปลืมว่ากรรมใผก็เป๋นของคนนั้น เฮาจะไปยึดมั่นถือมั่น และบ่ต้องไปจับผิดจับต๋าผ่อคนนั้นคนนี้ คนตี้เป๋นตุ๊กข์ก็คือโตของเฮาเอง ขึ้นจื้อว่าจีวิตของคนน่ะ จื้อมันราบรื่นไปหมด มันก็เป๋นไปบ่ได้ มันก็มีขึ้นมีลง บ่มีอุปสรรคเลยนั้น มันก็เป๋นไปบ่ได้ เพราะฉะนั้นเฮาต้องยอมฮับ จึงบอกว่า คือเอาอยู่ในปัจจุบัน บ่ว่าจะเกิดอะหยังขึ้นก็ต๋าม เฮาต้องยอมฮับมันหื้อได้ ส่วนนึ่งมาจากกรรมเก่า แต่เฮาต้องแก้ แก้ด้วยสติปัญญา บางครั้งมันทำหื้อเฮาเหนื่อย อิด บางครั้งหื้อเฮาท้อ ทำหื้อเฮาท้อ มันตึงโดนกั๋นหมด ฮู้สึกท้อ ฮู้สึกเหนื่อยล้า ฮู้สึกอิด ความอดทนมันบ่มีละ มันจะแตก คือกู้สิ่งกู้อย่าง ถ้าใผเจอปัญหาอย่างอี้ หื้อเอาท่องไว้เลย ท่องคาถาอันนี้เอาไว้เลย แล้วเฮาก็จะได้ตรงได้ หื้อเอาท่องว่า อนิจจัง ทุกขัง อนัตตา ของไม่เที่ยง เป็นทุกข์ ไม่ใช่ตัวตน นี่ ของอะหยังก็ต๋าม มันบ่เต่งบ่มั่น เกยอู้หลายครั้ง มันก็ทำหื้อเฮาเป๋นตุ๊กข์ วันนี้อย่างนึ่ง วันพูกอย่างนึ่ง มันเปลี่ยนแปลงไปตลอดเวลา มันบ่ใจ้ตั๋วตนตี้แต๊จริง ตี้เต่งมั่น อะหยังก็ต๋าม ความตุ๊กข์ความสุขมันผ่านเข้ามา เดี๋ยวมันก็ผ่านไป มันบ่จีรังยั่งยืน เฮาจะไปยึดติด โอ๊ย มีความสุขแล้ว บ่สนใจ๋หยังละ มันบ่แน่บ่นอนคนเฮา ยาจกขอทานยังก๋ายเป๋นมหาเศรษฐีได้ มหาเศรษฐีก็ยังก๋ายเป๋นยาจกขอทานได้ มันบ่แน่บ่นอน มันอยู่ตี้ว่าเฮาจะใจ๊สติปัญญาอย่างใด เพราะสติปัญญามันอยู่ตี้ตั๋วเฮามาแล้ว แต่เฮาหมั่นฝึก หมั่นใจ๊ ก็เหมือนมีด ก็เฮาหมั่นลับหมั่นฝน มันก็คม ก็เอาไปใส่ในฝักไว้ ต่อมีดคม มีดเล็กดีอย่างใดก็ต๋าม มันก็ก๋ายเป๋นขี้เหม่งไป ก๋านลับก๋านฝึกสติปัญญาสมองของเฮา นั่นก็คือก๋านได้ฟังธรรมะ ได้ใจ๊สมาธิ เป๋นก๋านฝึกขัดเกลา ได้ชำระล้างสนิมตี้มันอยู่ในหัวใจ๋ของเฮาออกไป ได้ล้างสนิม ล้างตี้มันอยู่ในหัวสมอง ฝังอยู่ในหัวสมองของเฮา สิ่งบ่ดี สิ่งอะหยังตี้มันบูดๆ เน่าๆ มันก็จะชำระล้างออกไป ก็เพราะหยัง เพราะเฮาได้เอาธรรมะจากครูบาอาจ๋ารย์หลายรูปหลายต๋นไปขัดเกลา ไปอู้ ไปฝึก นี่ แล้วสมองปัญญาเฮาก็จะดีขึ้นมา กู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลาย เรื่องกู้สิ่งกู้อย่างตี้เกิดขึ้นในสังคมตึงวัน ตี้เกิดขึ้นในครอบครัวของเฮาตึงวัน ตี้เกิดขึ้นกับโตของเฮาตึงวันก็ต๋าม เฮาปิดหู ปิดต๋า ปิดปากเหียพ่อง บ่ต้องฮับฮู้ไปกู้เรื่อง เรื่องบางเรื่องมันก็บ่สมควรตี้จะฮู้ เรื่องบางเรื่องตี้ได้ฮู้ได้หัน ก็บ่ใจ้ว่าจะดีเสมอไป เรื่องบางเรื่องตี้ได้ยิน ก็บ่ใจ้ว่าจะดีเสมอไป เรื่องบางเรื่องตี้เฮาอู้ ไปก็บ่ใจ้ว่าจะดีเสมอไปเหมือนกั๋น หื้อเฮาหันแค่เรื่องตี้ควรหันก็ปอ ฮู้แค่เรื่องตี้ควรฮู้ก็ปอ อู้แค่เรื่องตี้ควรอู้ก็ปอ บ่ใจ้ว่าผีบ้องปากมาอู้ก็อู้ บ่ฮู้เรื่องฮู้ราว อู้อะหยังบ่ฮู้ จับใจ๋ความบ่ได้ อู้ หื้อเฮาฮู้จักอู้ ฮู้จักกำว่าปอ เรื่องบางเรื่องกู้อย่าง เฮาสามารถฟังได้ แต่เฮาบ่สามารถ เฮาบ่ต้องเอามาเก็บไว้ในใจ๋ เก็บไว้ในสมอง หื้อมันหก มันผ่านแล้วก็ผ่านไป ตราบใดถ้าเฮายังประคับประคองความฮู้สึกของตั๋วเก่าบ่ได้ ว่าสิ่งตี้หัน สิ่งตี้ฮับฮู้ สิ่งตี้อู้ไปนั้น เป๋นเพลงอากาศ เป๋นเพลงอากาศธาตุ เปิ้นว่า บ่ได้มีผลอะหยังกับชีวิตของเฮา สู้แต่ว่าเฮาบ่ฮับฮู้ บ่หัน บ่อู้ จะดีกว่า เพราะว่ามันบ่สร้างความเดือดร้อน และบ่เป๋นตุ๊กข์กับตั๋วเฮาเอง คันเฮาฮับฮู้ไปกู้เรื่องกู้ราว มันก็เป๋นเรื่องเป๋นราว คันเฮาบ่ฮับฮู้ของ มันก็เป๋นลมเป๋นแล้งไป เปื้อจะได้ประคับประคองความฮู้สึกของเฮา จะบ่หื้อมันเสมากไปกว่านี้ คือเฮาศรัทธาในตั๋วของตั๋วเฮาเอง ฮักในตั๋วของตั๋วเอง หื้ออภัยในตั๋วเอง แล้วก็หื้อโอกาสในตั๋วของเฮาเอง เนี่ย สี่อย่าง ศรัทธาญาติโยม ศรัทธาในตั๋วเก่า ฮักในตั๋วเก่า หื้ออภัยกับตั๋วเก่า และหื้อโอกาสกับตั๋วเก่า คันเฮาสี่อย่างเนี่ย คันเฮาปฏิบัติได้ เฮาทำได้ สิ่งดีๆ ในชีวิตนั้นก็จะเริ่มต้น จะมีสิ่งดีๆ เข้ามาในตั๋วของเฮาเอง เฮาก็จะได้เริ่มต้นใน เฮาต้องเริ่มต้นในตั๋วของเฮาเอง คันเฮาบ่เริ่มต้น บ่นับหนึ่งจากตั๋วของเฮา มันมีใผจะมาคอยจูง คอยจับ คอยบอก คอยสอน คอยนี่เฮาอยู่ตลอดเวลา เฮาจะเริ่มต้นก็อยู่ตั๋วของเฮา เฮาจะหยุดก็ตั๋วของเฮา เนี่ย ศรัทธาญาติโยมตังหลาย มันอยู่ตี้ตั๋วของเฮา อยู่ตี้จิตใจ๋ของเฮา ว่าเฮากึ๊ดอย่างใด กึ๊ดดี กึ๊ดฮ้าย เฮาต้องค้น เพราะว่าต๋อนนี้เฮาต้องก๋านอะหยัง ค้นตั๋วต๋นของตั๋วเก่า โลกบ่ได้สอนหื้อคนเฮาใจ๋ฮ้าย แต่โลกอะสอนหื้อเฮาได้ฮู้จักระวังตั๋ว บางคนก็ดีด้วย บางคนก็ดีแต๊ๆ บางคนก็ดีแค่ต่อหน้า บางคนก็เอาเฮาไปนินทา บางคนก็คอยอิจฉาเฮา คือเฮาผ่อหน้าบ่ฮู้ใจ๋เขา มีแต่ว่าเฮาจะเยียะจะทำอะหยัง เฮาต้องมีความรอบคอบ มีสติปัญญา ต้องคอยตั้งสติตลอดเวลา เฮาก็จะได้ฝึกได้ฝนแล้วเนี่ย เฮาจะฮู้สึกว่า เฮามีความระมัดระวังตั๋ว นี่ ก๋านตี้ว่ามุมมองของคนอื่นเปิ้นจะมองเฮาอย่างใดมาอย่างใด เฮาบ่ต้องไปใส่ใจ๋ คนฮักเต้าปืนเสื่อ มันมีคนฮักคนจัง เฮาบ่ต้องไปใส่ใจ๋ มันอย่างตี้บอกว่ามันนานาจิตตัง หน้าตี้ของเฮาก็คือ ขอแค่เฮาฮักษาความดี แล้วก็ฮักษาคนตี้ดีๆ เอาไว้ ส่วนคนอื่นตี้เปิ้นบ่ได้อะหยังกับเฮา อย่างตี้บอก บางคนก็ดี บางคนดีต่อหน้า บางคนก็ไปนินทา บางคนก็อิจฉา ก็แค่ผ่านเข้ามาในชีวิตแค่บางชั่วขณะเต้านั้น เฮาบ่ต้องไปใส่ใจ๋ กำลมๆ แล้งๆ กำต่างๆ นานา นึกจะอู้ก็อู้ อู้โดยบ่กึ๊ด แต่ในเมื่อเฮาได้ฝึก ได้ฟังธรรมะ ตึงวัน ตึงวัน ได้ขัดเกลาจิตใจ๋ ถือว่าเฮานี่เป๋นคนมีบุญ ศรัทธาญาติโยม บุญอย่างใด พอเฮาเกิดมาในศาสนาพุทธ เฮาได้มีธรรมะ ได้ฟังธรรมะ ขององค์สัมมาบวรพระสัมมาสัมพุทธเจ้าของเฮา ก็ถือว่าเป๋นคนมีบุญ บางคนหันรายก๋านธรรมะหน่อย หันตุ๊เจ้าหน่อย เอาละ เตียวหนีพ่องละ บางคนก็เบินหน้าหนีพ่องละ บางคนก็เปิดผ่อ เออ รายก๋านธรรมะบ่ฟัง ใค่หลับ อ้าว ไหลไป หมุนไปคืนอื่นไป ไปฟังเพลง ฟังอันนั้นอันนี้ อย่างเพลงบ่าเดี่ยวมันออกมาเนี่ย คนจนมีสิทธิ์ไหมคะ นั่นน่ะ อันน่ะชอบกั๋น ก็บ่ฮู้อะหยังล้ำเลย หันฮิตกั๋น คนนั้นก็เอามาฮ้อง คนนี้ก็เอามาฮ้อง อันนั้นก็เป๋นว่ากั๋นไป เป๋นเรื่องของเปิ้น แต่เฮาฟังธรรมะมันได้ขัดเกลาจิตใจ๋ เหมือนได้เอาน้ำมนต์มาพรมจิตพรมใจ๋ของเฮา ฟังแล้วมันจืนอกจืนใจ๋ เนี่ย เฮาบ่ต้องไปใส่ใจ๋ บ่ต้องไปซีเรียสไปเครียดกับกำอู้ของคน เฮากึ๊ดหื้อว่าคนคนนึ่งตี้มีอคติกับเฮา และอู้บ่ดี อู้เรื่องแย่ๆ หื้อคนอื่นเนี่ย จังเฮา เกลียดเฮา อันนี้เป๋นบุคลิกของก๋านบ่งบอกว่าชีวิตเปิ้นของเขาคนนั้นก่ำลังขาดความสุข บ่หนำซ้ำ เขาก่ำลังยังขายนิสัยแย่ๆ ของเขาเนี่ย ของตั๋วเก่าเนี่ย ออกมาหื้อคนอื่นได้ฮู้จัก ได้หันธาตุแท้ของตั๋วเก่า เพราะเขาใจ๊เวลาในก๋านวิจารณ์ ในก๋านตัดสิน คนนั้นคนนี้ว่าบ่ดีอย่างอั้น บ่ดีอย่างอี้ ไปตัดสินใจ๋ชีวิตคนอื่น เปิ้นฮ้องว่าเป๋นคนมีปมด้อย แตนตี้เขาจะเอาตี้เขาไปทำนั้นมาจัดก๋านกับชีวิตของตั๋วเก่าดีกว่า จึงบอกว่าเรื่องคนอื่นเฮาบ่ต้องไปยุ่ง บ่ต้องไปสนใจ๋ คือชีวิตใผชีวิตมัน ต่างเปิ้นต่างคนต่างก็จะดำเนินชีวิตของเปิ้นเอง ต๋ามกรรมใผกรรมมัน บ่ใจ้ว่ามาต๋ามใจ๋ตั๋วเก่า เนี่ย ตี้อู้ไปตึงหมดตึงมวล ก็เป๋นปกิณกธรรมตี้ตุ๊ปี้ก็ได้ไปค้นคว้าไปเซาะมาว่า เออ ฟังจากครูบาอาจ๋ารย์ จากประสบก๋ารณ์จริงของ ได้เอามาอู้มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น อย่างน้อยก็เอาไว้เป๋นข้อคิด เอาไว้เป๋นคติธรรม ในก๋านดำเนินชีวิต เพราะผู้คนมีตึงตุ๊กข์ตึงสุขปะปนกั๋นไป ศรัทธาญาติโยม อันนี้เฮาก็บ่ว่ากั๋น ใผทำอย่างใด กรรมนั้นมันก็จะตวยไปต๋ามนั้น มันจึงหนีกั๋นบ่ป๊น เพราะว่าบาปกรรม ทำดีมันก็ติดอยู่ในจิต ดวงจิตวิญญาณของเฮา ทำบ่ดีก็ติดอยู่ในดวงจิตวิญญาณของเฮา ต๋ายไปแล้วมันก็ติดสอยห้อยต๋ามเฮาไป อย่างตี้เปิ้นว่า มีก้าบุญก้าบาปตวย หนีบ่ป๊น เฮาจะหนีไปตางใดก็ต๋าม มันตึงหลอกหลอน ติดอกติดใจ๋ ติดเฮาอยู่นี่ ก็เหมือนป้าตี้ว่าเปิ้นเลี้ยงหมู ตี้เปิ้นฆ่าหมู กำเว้นบ่าเดี่ยว มันตันต๋า ศรัทธาญาติ มันตันต๋า บ่ต้องไปจาติหน้าจาติไหน แต่ใจ๊กรรมจาตินี้เสร็จ ต้องไปใจ๊กรรมต่อ แล้วเศษกรรมจะทำหื้อเฮาเกิดมาเป๋นอะหยัง อันนี้ก็ว่ากั๋นไป เนี่ย เถิงบอกว่าคนเฮาในเมื่อเป๋นพุทธศาสนิกชน เป๋นคนพุทธ มีองค์สัมมาสัมพุทธเจ้า เป๋นเก๊า เป๋นประธาน เป๋นตี้เปิ้งตี้จ๋ำ เฮาก็ต้องเฮียนฮู้ เฮาต้องนำไปปฏิบัติโตย เอานำธรรมกำสอน นำไปปฏิบัติ ไปปรับใจ๊ในจีวิตของเฮา ก็เถิงบอกว่าศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ตี้ได้ฟังธรรมะของแต่ละวัน ตึงครูบาอาจ๋ารย์จุลูปจุต๋น เปิ้นได้นำมาอู้มาเล่า หื้อเฮานำก้อนไก๊เอา อันไหนดี อันไหนตี้เปิงควรจะเอาไปนำไปปฏิบัติ ไปปรับใจ๊ อันใดตี้มันตรงกับจีวิตของเฮา เฮาก็วิเคราะห์ แล้วก็นำไปปรับไปใจ๊กับจีวิตของเฮาในแต่ละวัน เฮาก็บ่ประมาทในก๋านใจ๊จีวิต ต๋ายไปก็ต๋ายอย่างมีความสุข ต๋ายต๋าหลับ บ่ต้องไปห่วงกังวลอะหยัง ส่วนคนอื่นเปิ้นจะทำอะหยังอย่างใด อันนั้นก็เรื่องของเปิ้น เรื่องของเปิ้น เพราะว่าอันนั้นต๋ามกรรมของเปิ้น กรรมเปิ้นลิขิตมาอย่างอั้นก็ป่อยเปิ้นไป บ่ต้องไปติไปตาน บ่ต้องไปว่าหื้อมันเป๋นบาป เปิ้นฮ้องว่าวจีกรรม เดี๋ยวกรรมมันก็โตยมันไปเอง คนโบราณเปิ้นว่า กรรมสมัยก่อน มันไต่ขอบโดง บ่าเดี่ยวมันไต่ขอบบุหรี่ มันหันตันต๋า ศรัทธาญาติโยม อย่างตั๋วอย่างตี้เล่าหื้อฟัง อันนี้บ่ได้เอาเปิ้นสุมาอภัย บ่ได้เอาเปิ้นมาประจาน บ่ได้บอกจื้อ ว่าออกจื้อออกเสียงเรียงนามเปิ้น แต่เอาเป๋นประสบก๋ารณ์ ตี้ได้หันได้ฮู้ แล้วเอามาอู้หื้อศรัทธาญาติโยมได้ฟังกั๋น อย่างน้อยเนี่ยได้เป๋นข้อคิด หื้อศรัทธาญาติโยมว่า เออ จะได้หันภาพ ว่าเรื่องมันเกิดขึ้นจริง เป๋นเรื่องจริง เนี่ย ศรัทธาญาติโยมตังหลาย คนเฮาตึงวัน คือเฮา คนเฮาอยู่ใจ๊จีวิตอย่างสงบ อยู่ในศีลในธรรม ใผจะอย่างใดก็เรื่องของเปิ้น บางครั้งมันอาจจะมากระทบกระทั่งพ่อง ก็เป๋นธรรมดา มันเป๋นสัจธรรม ซึ่งเฮาจะหลีกเลี่ยงบ่ได้ ลูกร้อยป้อปันแม่ ต่างคนต่างนิสัย ต่างคนต่างก๋านเลี้ยงดู คนกู้คนมีตึงคนชอบคนจัง มีหมด มันล้วนเป๋นกฎของธรรมชาติตี้เฮาบ่อาจฝืน ต้องเฮาดีแสนดี มีจุดยืน คนนับหมื่น ขืนว่ายังด่าเอา ต้องเลวแสนเลว ทำเหลวไหล คนยังไปชื่นชมนิยมเขา โลกธรรมย้ำคิดพินิจเอา ล้วนมีเศร้ามีสุขทุกข์ปะปน นี่ คนเฮามีตึงคนฮักคนจัง คนฮักเต้าผืนหนัง คนจังเต้าผืนเสื่อ เฮาบ่ต้องไปใส่ใจ๋ บ่ต้องไปเอากำอู้ของหมู่เนี่ย กำอู้เนาๆ ลมๆ แล้งๆ หมู่เนี่ย ต้องเอามาใส่ใจ๋มัน มันใค่ว่าหยังก็ว่าไป มันเป๋นเรื่องของมัน มันสนุกปาก มันม่วนปากมัน แต่เฮาอยู่ของเฮาเฉยๆ มันล้วนเป๋นกรรม เป๋นสัจธรรม ศรัทธาญาติโยม มันเป๋นโลกธรรมตี้เฮาหนีบ่ป๊นหรอก ในเมื่อเฮาหนีบ่ป๊น เฮาก็ต้องทำใจ๋หน่อย อยู่กับคนประเภทนี้ เฮาก็ต้องทำใจ๋ หลีกได้ก็หลีก เลี่ยงได้ก็เลี่ยง เฮาก็บ่ต้องไปเสวนา บ่ต้องไปคลุกคลี บ่ต้องไปอะหยังกับเขา เพราะว่าเฮาฮู้นิสัยเขาเป๋นอย่างอั้นก็ป่อยเขาไป ต๋ามกรรมต๋ามเวรเขาไป สักวันกรรมเวรก็จะบอกจะสอนเขาเอง เฮาบ่ต้องไปบอกไปสอนไปกล่าวเขา เฮาก็ตั้งหน้าตั้งต๋าทำคุณงามความดี ตั้งหน้าตั้งต๋าประพฤติปฏิบัติของเฮาไปต๋ามหน้าตี้ก๋านงาน เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็ยังมีเวลา จะแบ่งเวลาเหลือหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาเอ่ยมาตักมาตายกั๋น มาสนทนาธรรมกั๋น เบอร์เก่าเบอร์เดิมเนาะ ศรัทธาญาติโยมตังหลาย ใผตี้ก่ำลังเข้ามาฟังอยู่ใหม่ หรือว่าก่ำลังเข้ามาผ่อตางเฟซบุ๊ก ยูทูบก็ต๋าม ก็กดไลก์กดแชร์กั๋นไป เดี๋ยวตุ๊ปี้จะบอกเบอร์โทรหื้อกำ ก็โทรกั๋นเข้ามาได้เนาะ ว่าเอฟซีเก่าๆ ยังอยู่ก่อ หาไปตางใดกั๋นหมด หลังจากตี้หายไปหลายติ๊ดตวยกั๋น ด้วยหน้าตี้ก๋านงานเหมือนกั๋นเนาะ ต๋อนนี้เฮาว่างแล้ว เฮาก็ได้มาอู้มาเอ่ยกั๋น มาตักตายกั๋น เป๋นคู่ท่องกั๋นอยู่เหมือนเก่าเหมือนหลังเนาะ จดเบอร์โทรกั๋นเอาไว้ 082 611 2245 082 611 2245 ก็โทรมาอู้มาเอ่ยมาตักมาตายกั๋นได้เนาะ มาฮับสายก่อนเนาะ เจริญปอน เจริญปอน อ้าว โยมจูน เป็นไงเอ่ย วันนี้อากาศเป็นไงมั่ง ฝนมันตก จดแจ้ง จดแจ้ง แล้วฟังท่านไม่ค่อยรู้เรื่องอะ เพราะว่าเหมือนกับลำโพง สงสัยโทรศัพท์มันไม่ดี โทรศัพท์มันไม่ดีค่ะ อ๋อ เสียงไม่ชัดเนาะ ค่ะ แล้วก็มันก็อะไรอะ มันก็ลำโพงมันก็อย่างเงี้ยค่ะ อ๋อ เหรอ จ้ะ อ๋อ อ๋อ โทรศัพท์มั้ง ใช้เกี่ยวกับโทรศัพท์โยมมั้งคะ อ๋อ ก็ไม่แน่ เดี๋ยวจะลองเช็คดูเนาะ ดีแล้ว ดีแล้ว แล้วฝนตกอยู่ตอนนี้เนาะ ก็ตกอยู่ แต่ตกไม่แรง อ๋อ โอยๆ แล้วก็ที่ฟ้าไม่ร้องอะค่ะ ดี ช่วงนี้ต้องดูแลสุขภาพหน่อย เพราะมันเป็นหน้าของเขาเนาะ เป็นฤดูของเขา ค่ะ เป็นฤดูของเขา เราก็ฝืนไม่ได้ ทำไม่ได้ ก็ต้องทำใจ เจริญปอน บุญรักษานะ สาธุ สาธุ อ่ะ ใผฟังอยู่ตางใดว่าเสียงชัดเจนก่อบ่ชัดเจน หรืออากาศเป็นอย่างใดก็โทรกั๋นเข้ามาเนาะ โทรมาอู้มาเอ่ยกั๋น มาตักมาตาย มารายงานกั๋น เพราะว่าต๋อนนี้ตุ๊ปี้ได้ออกมาจัดรายก๋านนอกสถานตี้เนาะ ได้มาจ๋ำพรรษาอยู่ตี้วัดบางกอก ก็อยู่อำเภอเดียวกั๋นนี่แหละ แต่ว่าเฮามาฮับใจ๊พระผู้ใหญ่ เปิ้นเลยมาจ๋ำพรรษาอยู่นี่ ก็เลยจัดรายก๋านสดตี้นี่ เสียงอาจจะขาดๆ หายๆ หรือเสียงอาจจะมีอะหยังรบกวนไป ก็ต้องขอสุมาอภัยกั๋นตวย รายงานกั๋นมาได้เนาะ ฟังอยู่ตางใดชัดเจนบ่ชัดเจน หรือว่าฟังแล้วเสียงโซ่โซ่ซ่าซ่า เสียงรบกวนอย่างนัก ก็แนะนำกั๋นมาได้ เดี๋ยวเฮาจะได้ปรับปรุง ปรับปรุงแก้ไขกั๋นไป เปื้อตี้จะหื้อศรัทธาญาติโยมได้ฟังตี้ชัดเจน ตี้ว่าแจ๋วแหววนะ ก็โทรกั๋นเข้ามา เบอร์เก่าเบอร์หลัง เบอร์เดิม 0826112245 ก็ฟังอยู่ตังใดโทรกั๋นเข้ามาเน่อ ยังมีเวลาเหลือสำหรับญาติโยมตังหลาย เฮาก็จะได้อู้ได้เอ่ยกั๋นไป ระหว่างตี้รอสาย เฮาจะอู้จะเอ่ยกับศรัทธาญาติโยม เป๋นก๋านตี้เฮาได้มาแลกเปลี่ยนความกึ๊ดหันกั๋นเนาะ ก็โทรกั๋นเข้ามา 0826112245 โทรกั๋นเข้ามาเน่อ ก็อย่างตี้บอกศรัทธาญาติโยมตังหลาย ก๋านตี้เฮานี่ อยู่ตึงวันเนี่ย ต๋อนเฮามีจีวิตอยู่ หมั่นสร้างคุณงามความดีไป ทำไป ไอ้อย่างตี้ปลงได้ ป่อยได้ เฮาก็ปลง เฮาก็ป่อยไป อยู่ตึงวันนี่ เพราะว่า บ่ว่าอะหยังก็ต๋าม ก๋านบ้านก๋านเมือง ก๋านอะหยังก็ต๋าม กู้สิ่งกู้อย่าง เหตุก๋ารณ์ธรรมชาติต่างๆ มันมีก๋านเปลี่ยนแปลง แต่เฮาก็ต้องไปปรับทัศนคติ เฮาลองเปิดใจ๋ก่อน เปิดใจ๋ เปิดมุมมองของเฮานี่ แล้วก็เปิดทัศนคติตี้ดีของเฮานี่ ยอมฮับมันนี่ ก็เฮาได้เปิดหมู่นี้แล้ว เปิดจิต เปิดใจ๋ เปิดธรรม เปิดทัศนคติของเฮา เฮาก็จะได้ เปิ้นฮ้องว่าปรับโตหื้ออยู่กับปัจจุบันในวันนี้ ต๋อนนี้มันหน้าฝน ฝนอาจจะตก ค่ำมาก็ตก ตึงวัน ตึงวัน 2-3 วันติดกั๋น เฮาก็สามารถตี้ว่าจะปรับโตหื้ออยู่กับมันได้ ขออนุญาตฮับสายก่อนเนาะ เจริญปอน เจ้า สารกลาง สัญญาณดีนะเจ้า สัญญาณดีชัดเจนเนาะ เจ้า ชัดเจนเจ้า อ๋อ แล้ววันนี้อากาศดีเนาะ ตางปู๊นน่ะ เจ้า ฝนตกครึ้มๆ แต่ฝนบ่ตกนะเจ้า อ๋อ ดี ดีเหมือนกั๋น ตางเป้ก็ครึ้มๆ เหมือนกั๋น เจ้า อากาศอย่างอี้น่านอน เจ้า แต่ว่าฝนมันตกนะเนาะ ก็ตกนี่บ่ม่วนจังกั๋น บ่ม่วนเนาะ ใจ๋ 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 แจ๊ะๆ แมะๆ เนาะ ก็ต๋ามธรรมชาติมันแหละ มันยื้อมันได้เนาะ ต้องยอมฮับมันไป ดีแล้วตี้รายงานเสียงชัดเจนเนาะ เจ้า ชัดเจนดีเจ้าวันนี้ วันนี้ฟังกุ๊กกุ๊กกักกัก ขาดไป เมื่อวานนี้ขาดไปเป็นช่วง เป็นช่วงบ้าง อ๋อ เจ้า แต่วันนี้ตลอดเลยค่ะ บ่ขาด ชัดเจนดีเจ้า อ๋อ วันนี้ชัดเจนแจ๋วแหววดี ดีละ ดีละ เพราะว่าจัดนอกสถานที่เนาะแม่เนาะ เออ จัดนอกสถานที่มันอาจจะกุ๊กกักกุ๊กกักหน่อย แต่สัญญาณดีแล้วก็โอเคแล้วล่ะ เอามาขาดจะมาไกลกั๋น บ่ค่อยขาดน้อยนักเนาะ สาธุ สาธุ บุญฮักษาเน่อ เออ FC ดั้งเดิม บ่ละบ่ลืมกั๋น ไปตางใดมาตางใดก็ตั๊กตายกั๋นไป เป๋นกัลยาณมิตรตี้ดีต่อกั๋น เสียงตางใดชัดเจนบ่ชัดเจนก็แนะนำกั๋นมาเน่อ เฮาจะได้ปรับปรุงแก้ไขกั๋นไป อ่ะ โทรกั๋นเข้ามาเน่อ ยังมีเวลาเหลือเกิ่งชั่วโมงป๋ายหน่อย ก็ยังมีเวลาได้อู้ได้เอ่ย ตางสันก๋ำแปงเป๋นอย่างใดฮะ วันนี้ดักแซบดักสอยฟังอยู่หรือว่าหลับไปละ ฟังธรรมะแล้วหลับ ก็โทรมาอู้มาตั๊กมาตายกั๋นได้เน่อ โทรมาอู้กั๋น ฟังอยู่ตางใด ชัดเจนบ่ชัดเจน ฝนตกก้า ต๋อนนี้ฝนตกปะปะก้า ครึ้มฟ้าครึ้มฝน ก็โทรมาอู้กั๋น เฮาก็จะได้ฮู้ว่า เออ ใผฟังอยู่ตางใดพ่อง บ่ใจ้ป่อยตุ๊เจ้าขายเห็ดลมอยู่คนเดียว บ่ได้เห็ดลมมันจะบ่ออกแต๊ อ่ะ ก็ตั๊กตายกั๋นมาเนี่ย 0826112245 ก็โทรมาอู้มาเอ่ย มาตั๊กมาตาย มาเป๋นก๋ำลังใจ๋กั๋น บ่ต้องไปเก๋ง บ่ต้องไปว่า เออ อู้กับตุ๊เจ้าแล้ว โก๋อู้บ่จาง เป๋นหยังกั๋นเองแม่เอ้ย โทรมา มาอู้มาตักมาตายกั๋น ระหว่างรอตุ๊ปิ๊กก็จะอู้ไปเรื่อยๆ เนาะ จ๋นกว่าจะหมดเวลากั๋น ก็ไปลืมเนาะ ติดต๋ามหลามตวยกั๋นไป หื้อกำลังอกกำลังใจ๋กั๋นไป ทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง ต๋อนนี้เหลือรูปเดียวต๋นเดียว แหมต๋นนึ่งเปิ้นก็อภิญญา หรือว่าเปิ้นล่องหนไป ด้วยก๋านงาน เปิ้นติดก๋านติดงาน ช่วงนี้งานเปิ้นหนัก เปิ้นก็เลยบ่ได้มา ก็ตุ๊ปิ๊กก็ยังอยู่ เป๋นหยังเฮาก็มาอู้มาเอ่ยกั๋น สลับสับเปลี่ยนกั๋นไป บางวันตุ๊ปิ๊กมีงาน ก็ตุ๊ปิ๊กเคเปิ้นก็จะได้มาจัดกั๋น สลับกั๋นไปอี้แหละ แต่อย่างใดอย่างนึ่งเฮาก็ตึงบ่ละบ่ลืม ศรัทธาญาติโยม เฮาก็ยังได้มาเอาปกิณกะต่างๆ มาอู้มาเอ่ย มาตักมาตาย มาเล่าสู่กั๋นฟังกั๋นไป อ่ะ โทรกั๋นเข้ามาได้เนาะ 0826112245 อ่ะ เฮาก็จะมาอู้กั๋นต่อ มนุษย์คนเฮาตึงวันนี้ ศรัทธาญาติโยมตังหลาย ตี้เป๋นตุ๊กข์ ตี้ตุ๊กข์ได้ตึงวันก็เพราะว่าเฮาไปยึดติดในอดีต ไปฟุ้งซ่านในอนาคต ตี้ยังมาบ่เถิง และบ่ฮู้หน้าตี้ในปัจจุบัน จึงทำหื้อมนุษย์คนเฮาหลงตางเดินของชีวิต มันก็แต๊นะ ศรัทธาญาติ บางคนจ๋มปักอยู่กับเรื่องเก่าๆ เดิมๆ ตึงเรื่องดีเรื่องฮ้าย ยิ่งคนเฒ่าคนแก่ นั่งเป๋นกำกึ๊ด สันเตื้อก็ลูกหลานไปเยียะก๋านกั๋นหมด ป่อยหื้อคนเฒ่าคนแก่เปิ้นนั่งเฝ้าบ้าน เลี้ยงลูกเลี้ยงหลานอยู่บ้าน ตี้นี่ก็เป๋นกำกึ๊ด กึ๊ดหั้นกึ๊ดนี่ เปิ้นฮ้องว่าอยู่คนเดียวระวังความคิด อยู่กับมิตรระวังกำพูด คนเฒ่าคนแก่เปิ้นอยู่คนเดียว เปิ้นจะกึ๊ดหั้นกึ๊ดนี่ กึ๊ดไปกึ๊ดมา กึ๊ดเถิงอดีต กึ๊ดเถิงอันนั้น เปิ้นฮ้องว่าเป๋นคนเฒ่าตี้ขี้เหงา กึ๊ดไปกึ๊ดมากลายเป๋นโรคซึมเศร้าไป อันนี้เตือนไว้นะ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย หื้อเฮามีความสุขอยู่กับปัจจุบัน เฮาบ่ต้องไป เรื่องตี้มันผ่านมาแล้วก็คือมันผ่านไปแล้ว เฮาบ่สามารถตี้ว่า บ่ว่าจะดีหรือฮ้าย เฮาบ่สามารถตี้จะพลิกฟื้นคืน หรือไปย้อนอดีตมันได้ มันผ่านไปแล้ว เฮาก็ปล่อย เออ จะมันเต๊อะ มันแล้วไปแล้ว เป๋นประสบก๋ารณ์ เป๋นบทเรียน และต่อไปเฮาจะอยู่กี่ปี๋ เฮาจะอย่างใด เฮาจะอาจจะไปอย่างใด บ่ต้องไปกึ๊ดอนาคตต่างๆ เพราะมันยังมาบ่เถิง เฮาผ่อบ่หัน ก็อย่างตี้บอก มันบ่แน่นอน กู้สิ่งกู้อย่าง วันคืนน่ะ นาฬิกามันหมุน พระอาทิตย์มันเดินอยู่ตลอดเวลา เดี๋ยววันเดี๋ยวคืน มันบ่มีอะหยังแน่นอน มันเปลี่ยนแปลงได้ตลอดเวลา เพราะฉะนั้นเฮาบ่ต้องไปกึ๊ดเถิงอดีตและปัจจุบัน มันจะเป๋นตุ๊กข์และเฮาเนี่ยเป๋นโรคซึมเศร้า ตอนนี้สถิติคนเป๋นโรคซึมเศร้าตางภาคเหนือเฮาหนัก ตางภาคเหนือเฮามีหนัก เวลาตุ๊ปีไปประชุมไปอบรม เปิ้นก็จะเน้นเรื่องหมู่นี้มา เปิ้นจะเน้นว่าหื้อเฮาเนี่ยพยายามเข้าเถิงคนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ย ระวัง เพราะว่าสถิติคนเฒ่าคนแก่เป๋นโรคซึมเศร้านะ ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ตี้ฟังอยู่ก็บ่ต้องไปกึ๊ดมันละ ไอ้เรื่องผ่านมา อะหยังจะเกิดมันก็เกิด เกิดแล้วมันก็ผ่านไปนะ เฮาเอาปัจจุบันของเฮา ต๋อนนี้เฮาเยียะหยังอยู่ เฮาทำอะหยังอยู่ เฮาฟังธรรมะอยู่ก้า เฮาเลี้ยงลูกเลี้ยงหลานก้า เฮาเยียะก๋านไปก้า ฟังธรรมะไป สบายใจ๋กว่า จะไปทำตั๋วนั่งเหงาซึมอยู่คนเดียว กึ๊ดเถิงลูก กึ๊ดเถิงคนนั้นว่ะ กึ๊ดเถิงคนนี้ กึ๊ดเถิงอันตี้ผ่านมา คือมันหกสมองบ่ได้ มันต้องไปยึดติดกับมัน แหมบ่เมินบ่นาน ต่างคนต่างก็จากกั๋นไปนะ อย่างตี้บอก เฮาหมั่นฟังธรรมนี่ อยู่ว่างๆ ก็ต๊อบๆ แต๊บๆ อยู่กับบ้าน หาอันนั้นอันนี้ทำไป เล็กๆ น้อยๆ คือบ่หื้อเฮาได้งอมได้เหงา คนเฒ่าก็อย่างว่าแหละ จื้อนั่งๆ นอนๆ อยู่อย่างเดียวมันก็เบื่อ มันก็กาย เพราะเฮาเกยเตียว เกยแอ่ว เกยโลน เกยเล่น เกยหั้น เกยนี่ต่างๆ ไปหั้นไปนี่ บ่าเดี่ยวเลยสังขารมันบ่อำนวย เมื่อสังขารบ่อำนวยแล้ว เฮาก็ต๊อบๆ แต๊บๆ เต้าตี้เฮาทำได้ แต่หื้อระวังเรื่องเกี่ยวกับความกึ๊ด กำกึ๊ดของเฮา อันใดตี้มันนี่เฮาละ เฮาป่อย เฮาวางเลย อย่างตี้บอกไปต้นรายก๋านว่า อะหยังตี้เฮาห่วงเฮาหาเนี่ย เฮาป่อยไป เป๋นหน้าตี้ของลูกของหลานไป เป๋นหน้าตี้ของคนตี้เปิ้นสืบต่อไป เฮาหมดหน้าตี้ หมดวาระ เถิงเวลาตี้เฮาปล่อยวาง เกมโตเกมใจ๋ ตี้เฮาจะต้องปิ๊กไปอยู่บ้านตี้เฮาเกยอยู่ เต้าอี้แหละ แต่ระหว่างตี้เฮายังมีลมหายใจ๋อยู่ เฮาทำหื้อมันดี แต่ถ้าร่างก๋ายเฮายังเคลื่อนไหวได้ เฮายังทำได้ เฮาก็ทำไป ทำอันนั้นอันนี้ต๊อบๆ แต๊บๆ บ่เกินก๋ำลัง เจ้าความกึ๊ดของเฮานี่ มันซนเหมือนลิง แค่นั่งอยู่บ่เถิงนาทีปุ๊บ กึ๊ดเรื่องนั้น กึ๊ดเรื่องนี้ ผดไปเรื่องนั้น ผดไปเรื่องนี้ มันตึงสับสนวุ่นวายอยู่ในสมอง บางคนล่ะ ตำรา กึ๊ดนัก วัยก๋างคนนี่เหมือนกั๋น มันหลายเรื่องหลายราวสุมโหเข้ามา เดี๋ยวอันนั้น เดี๋ยวอันนี้ บึดอันนั้น บึดอันนี้ก็สูนอะสูนอัน ก๋ายเป๋นไมเกรน ก๋ายเป๋นปวดโหไป กึ๊ดนักเข้านักเข้า ก๋ายเป๋นประสาท ต้องไปกึ๊ดแล้วก็นอนบ่หลับ พอนอนบ่หลับก็ต้องไปหายุกหายามากิ๋น เนี่ยมันเป๋นอย่างนี้ มันอยู่ตี้ว่าความกึ๊ดของเฮา จึงบอกว่าหื้อเฮาหมั่นฝึก หมั่นฝึกจิต ฝึกใจ๋ ฝึกสมาธิ พอเฮาฝึกแล้วเนี่ย ได้ขัดเกลาแล้วเนี่ย มันจ้วยเฮาได้หลายอย่าง มันทำหื้อเฮาใจ๋เย็นลง เยียะหื้อเฮาบ่ฟุ้งซ่าน เป๋นโตของโตเองก็คือนั่งสมาธิ บ่จ๋ำเป๋นต้องไปนั่งตี้วัด บ่จ๋ำเป๋นต้องไปนั่งตี้หั้นตี้นี่ ต้องไปใส่ชุดนั้นชุดนี้นั่งสมาธิ บ่ต้อง อยู่บ้านเฮาก็ทำได้ นั่งหลับต๋านี่ สุมาเต๊อะ เหยียดขา เหยียดเอาหลังพิงกับอันก๋ำแปงหรือฝาบ้าน กั๋วมันล้มก็นั่งหลับต๋าก็หายใจ๋เข้าหายใจ๋ออกลึกๆ นึกเถิงบุญกุศล นึกเถิง จะบริกรรมอะหยังก็แล้วแต่เฮา เป๋นก๋านพักผ่อนจิตใจ๋ เป๋นก๋านพักผ่อนสมอง ต๋อนเฮาหลับต๋าสักมื้อสักมื้อ บ่ต้องไปเมินเหมือนครูบาอาจ๋ารย์ก็ต๋าม แค่เล็กๆ น้อยๆ ก็เป๋นบุญเป๋นกุศล แล้วก็เฮาก็จะได้สมองตี้ดี เหมือนเฮาล้าง เฮาได้ล้างเอาคราบไคล เอาสิ่งสกปรกในสมองของเฮาได้ออกไป มันจะฮู้สึกโล่ง ฮู้สึกดี ฮู้สึกว่า เฮาฮู้สึกมีความกึ๊ด เนี่ยลองทำเอาไป มันสาธยายบ่ถูก ศรัทธาญาติโยมตังหลาย ถ้าใผใค่ฮู้ว่ามันฮู้สึกอย่างใดนี่ ลองทำครับ แล้วจะฮู้เอง แล้วจะฮู้ว่า อ๋อ มันมีความสุขอย่างอี้ ตุ๊ปี้ได้ไปฝึกไปอบรมวิปัสสนากรรมฐานกับหลวงปู่ทอง ตี้วัดจอมตอง เป๋นเวลา 45 วัน ได้ก๋าตั้งเป๋นพระวิปัสสนากรรมฐาน ใหม่ๆ ก็ยังบ่ใค่ชอบหยังเต้าใด นั่งหลับต๋าก้าหยังก้า เปื้อได้ไปฝึกมา เฮาจึงได้ฮู้ว่า อ๋อ มันมีความสุขอย่างอี้ มันเป๋นอย่างอี้แต๊ ก๋านเดินจงกรมนี่ อันนี้ก็ดี เป๋นก๋านออกก๋ำลังก๋ายตวย และทำหื้อเฮามีจิตใจ๋ตี้ตั้งมั่น ค่อยๆ เตียวไป เกาะฮู้เกาะฮาวเตียวไป ใจ๋เฮานิ่ง ใจ๋เฮานึก ใจ๋เฮาบริกรรมไปต๋ามตี้เฮาต้องก๋าน วันละเล็กละน้อย วันละนิดละหน่อย จิตใจ๋เฮาบ่ฟุ้ง จิตใจ๋มันจะทำหื้อเฮานี่ จิตใจ๋ตี้เยือกเย็น จิตใจ๋ตี้สงบ ตี้ดี ดีกว่ามานั่งผ่อหั้นผ่อนี่ แป๋งใจ๋ลอย กึ๊ดหั้นกึ๊ดนี่ พดหั้นพดนี่ มาเป๋นประสาทเอาต๋อนแก่ แต่นะ ศรัทธาญาติโยม บ่าเดี่ยวสถิติโรคซึมเศร้า ตางภาคเหนือของเฮานี่หนัก โดยเฉพาะคนเฒ่าคนแก่ เอาลองไปตี้เป๋นอยู่ ลองปรับใหม่ ลองปรับ เพราะว่า บ่าเดี่ยวนี้เฮาจะต้องอย่างอั้น เฮาจะต้องมาลองทำผ่อลอ ลองปฏิบัติผ่อลอ มันอาจจะดีขึ้นก้า นี่ บางคนก็เป๋นคนเฒ่าคนแก่ตี้ติดเตียงฟังธรรมะอยู่ ก็คือกำลังใจ๋ตั๋วเก่า โอ้ เฮายังมีลมหายใจ๋อยู่ แสดงว่าบุญเก่าเฮายังมีอยู่ บ่ต้องไปท้อ เฮาต้องเอาชนะหื้อได้ จ๋นกว่าเฮาจะหมดลมหายใจ๋ ฟังธรรมะไป ก็มีความสุข นอนฟังไป แล้วก็นอน แล้วก็หลับต๋านึกเถิงคุณพระคุณเจ้า อยู่ในอู่ทะเลบุญ ชีวิตก็มีความสุขได้บั้นปลาย เถิงต๋ายก็ต๋ายต๋าหลับ ลองฝึก ลองปฏิบัติกั๋นก่อน แล้วก็จะฮู้ว่า ตี้ตุ๊ปี้แดงเอามาอู้นี่ มันเป๋นความจริง มันมีความสุข ยิ่งดิ่งลึกเข้าไป ยิ่งนั่งสมาธิ เวลาตุ๊ปี้นั่งสมาธิ ศรัทธาญาติโยมทั้งหลาย เป๋นชั่วโมงชั่วโมง เพราะอะหยัง คือมันมีความสุข จะนั่งอยู่คนเดียวในห้อง ก็เฮาบ่สบายใจ๋ เฮาเครียด เฮาอะหยังเนี่ย ก็จะมานั่ง หรือบางทีก็นั่งหลับต๋า หรือบางทีก็นั่งต๋ามใต้ต้นไม้นะ นั่งแล้วก็หลับต๋า มันจะดิ่งลงไป นี่ ดิ่งลงไป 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 มันเป๋นความสุขอย่างนึ่ง แล้วจิตใจ๋เฮาตั้งมั่น สติสมาธิของเฮามันก็จะเกิดขึ้นมา ลองฟัง ลองทำก่อน ใผตี้เป๋นซึมเศร้า เป๋นหยังก็ลองทำอยู่ ก่ำลังเริ่มต้น บ่เป๋นหยัง เฮายังแก้ไขได้ เฮาปล่อยวางไอ้เรื่องเก่าๆ เรื่องเดิมๆ แล้วบ่ต้องไปเพ้อฝันว่า โอ้ย อายุเต้าอี้แล้ว หมดฮิมต๋ายนะ ยังบ่อยากต๋าย อยากอยู่กับลูกกับหลาน บ่ต้องไปกึ๊ด บ่ต้องไปฟุ้งซ่านไปขนาดนั้น เถิงเวลามันก็ไปของมันเอง เฮาจะไปแบบสงบสงบ อ่ะ โทรกั๋นเข้ามาต่อ โทรกั๋นเข้ามาได้เน่อ ฟังอยู่ตังใด สัญญาณชัดเจนก่อ หรือว่าฝนฟ้าก่ำลังเริ่มตกกั๋นกา อ่ะ ก็ใค่ฮู้เหมือนกั๋นว่าฟังกั๋นอยู่ตังใด ติดต่อหรือว่าโทรกั๋นเข้ามาได้เน่อ ตี้โทรศัพท์ 082-611-2245 ก็ยังมีเวลาเหลือแหมเยอะหน่อยนึ่ง ก็โทรกั๋นเข้ามา โทรมาอู้มาเอ่ยกั๋น ดอยสะเก็ดกา สันก๋ำแปงกา ฟังอยู่ก็รายงานโตเน่อ เพราะว่าช่วงนี้ฮู้สึกจะหายไปนะ หรือว่าเมากับเยียะก๋านเยียะงานกั๋น หรือบ่มีเวลา ก็สามารถไปผ่อย้อนหลังกั๋นได้ ผ่อย้อนหลังตางช่องยูทูบของตางสถานีวิทยุ 104 วัดฝายหิน หรือว่าตางเฟซบุ๊กของตุ๊ปีแดง หรือว่าเฟซบุ๊กของพระอาจารย์ประพันธ์เนี่ย ก็ไปผ่อได้ต๋ามไลน์กลุ่มต่างๆ ไปผ่อย้อนหลัง ไปเปิดผ่อย้อนหลัง ใผมีเฟซบุ๊กหรือมีหันปะใส่ก็กดไลก์กดแชร์กดติดต๋ามกั๋นไป เพราะว่าก๋านกดไลก์กดแชร์เป๋นก๋านแชร์ธรรมะ หื้อธรรมะกับคนตี้เปิ้นยังบ่ฮู้ เปิ้นจะได้ฮู้ เปิ้นจะได้ฟัง เป๋นก๋านเฮาได้หื้อธรรมะเปิ้น ก๋านให้ธรรมะคือชนะทุกอย่าง นี่ แชร์กั๋นไป หรือบอกเล่ากั๋นไป หรือว่าเฮาได้ธรรมะ ได้ข้อกึ๊ดอะหยัง เฮาก็สามารถตี้จะนำไปปฏิบัติ ก่อนใก้เอาไป อันใดดี อันใดงาม อันใดตี้สมควรจะนำไปปฏิบัติ ไปบอกลูกบอกหลาน เฮาก็สามารถนำไปบอกได้ บอกลูกบอกหลาน ก็แนะนำกั๋น กดไลก์ กดแชร์ กดติดต๋าม เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป เพราะว่าอย่างตี้ว่านั่นแหละ ก๋ำลังใจ๋คือยาชูก๋ำลัง ยิ่งเฮาหื้อก๋ำลังใจ๋โตเก่า เฮาบ่ถอย ตราบใดถ้ามีลมหายใจ๋อยู่ เฮาก็สู้ต่อไป หื้อมันเถิงตี้สุด ต๋ายเมื่อใดก็ว่ากั๋นไป ก่อนต๋ายก็เอาความดี เอาบุญกุศลติดเนื้อติดโตเฮาไป ของกู้อย่างตี้ว่าของกู้ ของกู้ ของกู้ มันจะก๋ายเป๋นของคนอื่นไปหมด มันบ่ใจ้ของเฮาแล้ว มันแค่ชั่วครั้งชั่วคราว เพราะฉะนั้นน่ะ หื้อเฮาปลงปล่อยวาง ของตี้เฮาฮักแสนฮัก บ่ว่าจะเป๋นกู้ผัวโตเมีย บ่ว่าเป๋นบ้าน เป๋นรถ เป๋นตี้ เป๋นตาง เป๋นโซนต่างๆ นานา มันแค่ชั่วคราว เป๋นของเฮาแค่ชั่วคราว ต๋ายไปก็เป๋นของคนอื่น เป๋นของลูกของหลานไป เฮาจะแบกไปตวยมันก็บ่ได้ เพราะฉะนั้นเฮาทำแต่บุญกุศล ทำคุณงามความดีเอาไว้ เอาศีล เอาธรรม เอาคุณพระเจ้าติดโตไป กู้ภพกู้จาติ เฮาก็จะได้พบปะกับพระสัมมาสัมพุทธเจ้า เนี่ย ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ อ่ะ ยังมีเวลาเหลือแหม 20 นาที ก็โทรมาอู้มาเอ่ยกั๋นได้ และฝากติดต๋ามกั๋นตวย กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองปากซางนะ และก็ขออนุโมทนาบุญกับหลายกลุ่ม ตี้กดไลก์กดแชร์กั๋นไป ตี้อนุเคราะห์คือแผ่ภาพ ก็ขออนุโมทนาบุญกั๋นไป และสำหรับศรัทธาญาติโยม อี่ป้ออี่แม่ตี้เปิ้นกดไลก์กดแชร์ หรือว่าคอมเมนต์มาในเฟซบุ๊ก เดี๋ยวจบรายก๋านตุ๊ปีก็จะค่อยตอบ เป๋นรายบุคคลกั๋นไป ก็ติดต๋ามกั๋นไป หื้อก๋ำลังใจ๋กั๋นไปเนี่ย อย่างตี้บอกศรัทธาญาติโยม ต๋อนนี้ฝนฟ้าอากาศก็ตกลงมาตึงวันตึงวัน แลงมาก็ตก แลงมาก็ตก ก็ดูแลสุขภาพกั๋น สำหรับตุ๊ปีบางที ต๋อนนี้ยังเสลดยังติดคอกั๋นอยู่ ยังบ่ปอหายดีเตื้อ สักวันว่าจะเตสน์หื้อฟังอยู่ เดี๋ยวขออนุญาตฮับสายก่อน เจริญปอน เจริญปอน จากตางใดหา โพธารามเป๋นใด ฝนตกก่อนี่ บ่ตกเนาะ แต่ครึ้มๆ เนาะ วันนี้ฟังชัดเจนเนาะ ฟังธรรมะเป๋นใดพ่องวันนี้ เป๋นนักเลยเนาะ ก็นำไปปฏิบัติ ฮะ ใจ้ ใจ้ ก็เฒ่าแล้วก็อยู่กับศีลกับธรรม อยู่กับเอี้ยละ ดีแล้วเนาะ อย่าไปปล่อยเวลาอยู่คนเดียวนะ ระวังเป๋นโรคซึมเศร้าเน่อ เออ ดีละ ดีละ อย่างน้อยเนี่ย มันก็ทำหื้อเฮามีความสุขไปอย่างอยู่กับละอ่อนนะ เป๋นปากหน่อย แต่มันก็มีความสุขดี ดีละ ดีละ บ่เหงาดี ฟังธรรมะไปตวย เลี้ยงลูกเลี้ยงหลานกั๋นไป ดีละ ดีละ อนุโมทนาบุญเน่อ ขอหื้อบุญฮักษาเน่อ เป๋นก๋ำลังใจ๋กั๋นไปเนาะ สาธุ สาธุ โมนนะ อยู่กับละอ่อน แต่มันเป๋นปากหน่อย วึด นิดนึง แต่ก็เป๋นความสุขอย่างนึ่ง มันอยู่ตี้คนชอบนะ แต่ตุ๊ปี้ก็ชอบนะ เพราะว่าบางทีไปอบรมละอ่อน อบรมละอ่อน เฮาต้องเป๋นละอ่อนตวยอะ เฮาต้องเป๋นละอ่อนตวย ก็ มันก็เป๋นความสุข เวลาไปอบรม ไปบรรยายนักเรียนละอ่อนต๋ามโฮงเฮียนต่างๆ ก็ สเตอร์ละอ่อนอนุบาลพ่อง ตั้งแต่อนุบาลจ๋นเถิงมัธยม จ๋นเถิงไอ้ปู๊นนะ มหาวิทยาลัย ทุกรูปแบบ แต่เฮาก็พยายามปรับตั๋วเหมือนไปต๋ามกาลเวลา เฮาปะละอ่อน เฮาก็เป๋นละอ่อน เฮาจะมานั่งอู้แบบอี้มันก็บ่ได้ ละอ่อนหลับหมด หนีหมด เฮาก็ต้องปรับเป๋นละอ่อนไป เออ เอานิทานกาหยังก็ไปอู้ไปเล่า ละอ่อนก็ม่วนจวนละอ่อนเล่นกั๋นไป ก็ต๋ามนี่แหละ อย่างตี้บอกศรัทธาญาติโยมว่า เฮาต้องเอาปัจจุบัน เฮาต้องปรับวิสัยทัศน์ ปรับทัศนคติของเฮาต๋ามเหตุก๋ารณ์ เปิ้นว่าเหมือนทำตั๋วเหมือนจักราตี้เปลี่ยนสี เดี๋ยวไปตางใดก็ไปสีนั้น อย่างเอี้ย เฮาก็ต้องปรับไปต๋ามนั้น เปื้อหื้อเข้ากับสถานการณ์กับบรรยากาศนั้นๆ ไป อ่ะ ก็มีใผโทรก็โทรก็เข้ามา ยังเหลือได้ยังอยู่สักสายสองสายเนาะ ก็โทรมาอู้มาเอ่ยกั๋น ฟังอยู่ตางใด ชัดเจนกา บ่ชัดเจนกา มันเป๋นเพราะเคิงของตังศรัทธาญาติโยม หรือว่าเป๋นเพราะว่าตังของตุ๊ปี้ ก็เฮาจะได้แก้ไขกั๋นไป ก็โทรกั๋นเข้ามาได้เน่อ 0826112245 อ่ะ ยังมีเวลาเหลือกั๋นแหมหน่อยนึ่ง ก็จะอู้จะเอ่ยกั๋นไป อย่างตี้บอกศรัทธาญาติโยมตังหลาย ใจ๊จีวิตในบั้นปลายจีวิตหื้อมีความสุข อันใดตี้เป๋นความสุขของเฮาทำไปเต๊อะ ใผอยากหยังก็ซื้อกิ๋น ใผกิ๋นหยังก็กิ๋นไป บ่ต้องรอหื้อเปิ้นตานไปหาหรอก ไอ้คนบางคนเปิ้นก็ลูกหลานเปิ้นก็ตาน เปิ้นกตัญญูเปิ้นก็ตานหาหื้อ แต่คนบ่กตัญญู บ่อกตัญญูเปิ้นก็วันแรกสองวันเต้านั้น ข้าวนึ่งกับจิ๊นปิ้งตี๋นเดียว แล้วก็ปานป้อแถมเม่งแหมสองอ้ม เหมือนในธรรมเปิ้นว่า เออ เดี๋ยวเอาไว้เสียงดีหน่อยตี้จะมาเตสน์ธรรมในอุ้ยสอนหลานหื้อฟังนะ ก็จะได้หื้อศรัทธาญาติโยมเปลี่ยนบรรยากาศกั๋นพ่อง ได้ฟังธรรมในช่วงเข้าพรรษากั๋น บ่ได้ไปฟังธรรมในวัดบ่เป๋นหยัง เดี๋ยวตุ๊เจ้าสรรหามา จะเอาธรรมเริง ธรรมบรรยายเอามาอู้มาเอ่ยมาเตสน์หื้อศรัทธาญาติโยมได้ฟังกั๋น รอหื้อเสียงมันหายแหมหน่อยนึ่ง ต๋อนนี้เสียงมันฮู้สึกเสลด มันอัดๆ อยู่ในคอ ไปบอกหื้อหมอ ไปหาหมอ บอกไปเอาเสลดออก ไปดูดเสลดออก มันอัดๆ อยู่ในคอ มันเสียงมันบ่ปด เปิ้นว่าดูดบ่ได้ ตราบใดถ้าว่าบ่เจาะ อันเจาะนี่ตึงบ่เอาเตื้อนึ่ง ก็เลยหายาหาหยังกิ๋นเนาะ ฉันเอาน้ำฮ้อนไง ตึงวันนี้ก็น้ำฮ้อน น้ำผึ้งมะนาวก็แล้ว อะหยังก็แล้ว ยาไหนดีก็แล้ว มันเป๋นอะหยังก็บ่ฮู้ หรือว่ามันเริ่มเข้าวัยตี้เฮาจะต้อง เสียงมันจะแหบจะแห้งไปเหียละกั๋น ก็มันเป๋นเรื่องของธรรมชาติ อันใดแก้ได้เฮาก็แก้ไป แก้บ่ได้ก็แล้วแต่มันเต๊อะ เอาต๋ามตี้มี ปอใจ๋ในสิ่งตี้เฮามีอยู่นะ หรือว่าใผมีหมอดียาดี แนะนำกั๋นได้เนาะ บอกกั๋นได้ ตั๊กตายมาตางเบอร์โทรศัพท์ของวิทยุก็ได้ คือ 082-611-2245 แนะนำกั๋นมาว่า เฮาจะกิ๋นอะหยังดี สมุนไพรอะหยังดี หรือว่ามีป้อครูแม่ครูตี้เปิ้นเฮียนฮู้เกี่ยวกับสมุนไพร ว่าเฮาจะกิ๋นอะหยังแก้เสลดตี้มันคาอยู่ในคอ ตี้มันบ่ยอมออกนี่ มันอัดๆ อยู่ เฮาจะเยียะอย่างใดดี ก็แนะนำกั๋นเข้ามาได้ หลังไมค์หลังรายก๋านก็ได้นะ ตลอด 24 ชั่วโมง แนะนำกั๋นมา ใจ๋นี่ใค่ ปอเฮาใจ๊เสียงเนาะ ใจ๊เสียงเฮาก็อยากจะหื้อเสียงมันตี้ออกไป มันคือมันพด หื้อมันสด หื้อมันใส ก็แนะนำกั๋นมาได้เนาะ ก็ฝากบอกกั๋นไปตวย เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เหลือเวลา 10 นาที ตุ๊ปี้ก็จะได้ปั๋นปอนหื้อศรัทธาญาติโยม แล้วก็จะได้เข้ากับรายก๋านอื่นๆ ต่อไปแหม หลังจากจบรายก๋านนี้แล้ว ก็อย่างใดก็ฝากฝัง แล้วก็ติดสอยห้อยต๋าม ติดต๋ามนำตวยกั๋นไป กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง ตี้จะมาเอาปกิณกะต่างๆ มาอู้มาเอ่ย ศรัทธาญาติโยมได้ฮู้ได้ฟัง เล่าสู่กั๋นฟัง ตั้งแต่วันเสาร์วันติ๊ด เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ ก็จะได้มาอู้มาเอ่ย มาเป๋นก๋ำลังใจ๋กั๋น ก็ติดต๋ามกั๋นไปเน่อ สุดท้ายนี้ ขออวยพรหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋ารงานใดๆ ก็เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋น กู้คนกู้คนเน่อ ขอเจริญปอน โน่น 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 เป็นตี้เสร็จสิ้น เสร็จสิ้น